นี่ก็มาปบมาปะกับรายการสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายการเสียงธรรมแสงทอง ซึ่งดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพ เก้ากระผมตุลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ก็มาฮับผิดชอบตั้งแต่เวลานี้เป๋นต้นไป วันนี้เป๋นวันเสาร์เน่อ ศรัทธาญาติโยมตังหลาย ศุกร์เอาเหล้า เสาร์เอาหน่วย วันนี้จะได้ไหว้พระรับศีลนั่น แล้วก็โยงเข้าบาตรกั๋นนี่กะ ต๋ามกำหนดกฎเกณฑ์นะ ตี้ตุลุงได้เป๋นกฎของเฮาเนาะ วันเสาร์นี้ก็จะมีก๋านไหว้พระฮับศีล แล้วก็จะมีโยงเข้าบาตร แล้วก็โอกาสกุนโลงตวยนะ กุนโลมเนี่ยเนาะ กุนโลม สัพเพเหระโลเนาะ ฟังกั๋นไป ฉะนั้นวันนี้ก็มาปบมาปะกั๋น แต่ว่านี่วันพระวันศีล วันนี้ก็ 9 ค่ำมาละ เดือน 9 ขึ้น 9 ค่ำ หรือว่าออก 9 ค่ำไป ก็จะเข้าไปก็เดือน ศีลหน้านี่ก็เดือนปิง อันนี้เดือน 9 ปิง ก็จะมีงานวัดงานวาหลายตี้หลายตาง วัดหลวงก็วัดพระธาตุ วัดพระธาตุเจ้าสะหลีจอมตองเนี่ย วัดห้วยปันจ้อยและหลายๆ วัด เปิ้นก็จัดกั๋นภายในเนาะ ศรัทธาญาติโยมตังหลาย โอ้ แต่ว่านี่ก็หันในเฟซ หันในเฟซในไลน์ของรัตตัญญูสาคร ตุปีอามเฮาเนาะ วัดน้ำดิบหลวง โอ้ เปิ้นก็อาราธนาพระบรมสารีริกธาตุเจ้า มาตั้งไว้ตี้หอสงฆ์ ก็สงฆ์กั๋นภายในเปิ้นเนาะ คนหลายเหมือนกั๋นเนาะ โดยมีท่านนายกมงคล หมื่นอภัย ปอหลวง ตังปอหลวงวิโรจน์ กันทวงศ์ กันทพงศ์เนาะ ปอหลวงบ้าน ปอน้อย ปอหนาน ปอจ๋าน ลำวัดก็หลายอยู่ เปิ้นหันในเฟซในไลน์เนาะ โอ้ ต๋ามกู้ปี๋นี่คนนักคนหลายเนาะ วันนี้ปี๋นี้เฮาก็เอาภายในไว้ก่อน แล้วไปหันบุญดำกำก็ลืมประกาศไปได้ ตี้วัดสะปุงน้อยนะ ตุปีเคเขาเนี่ย ต้านสมุเคเขา โอ้ อันนั้นเปิ้นก็มีครูบาอ้ายเนาะ อินทปัญโญอีกฮะ ฉายาเปิ้นน่ะ โอ้ เหรียญของเปิ้นนี่ศักดิ์สิทธิ์เนาะ งานเปิ้นก็จะจับเดียวกั๋น ตึงวัดน้ำดิบหลวง วัดตาตุ่ม วัดดอนจืน วัดบ้านขว้าง วัดพระเจ้าสะเหลมหวานนะ ว่านี่เปิ้นก็จัดกั๋นภายในกั๋นไป หลายๆ วัดเนาะ ก็แล้วกั๋นไป ป่นไผป่นมันไปเนาะ ศรัทธาเนาะ ปี๋นี้ก็ออมชอมกั๋น อามอกปอฮ้ายปอดี ปี๋หน้าฟ้าใหม่ก็ค่อยว่ากั๋นแถมกำนึ่งนะ วันนี้ก็ก่อนตี้จะเอิ้นเอ่ยไปตังสถานีต่างๆ ก็กั๋นเดียวตุลุงจะนำไหว้พระหื้อกั๋นเนาะ ไหว้พระก่อน สวดมนต์หื้อก่อนเนาะ ศรัทธา เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลเนาะ ตื่นกั๋นมาแล้วกา หลวงบางเขานี่ หลวงบางนี่ก็อายุ 80 ปลาย เป๋นโยมแม่ของพระอาจารย์เอาหลักปัญโญนันท์แห่งวัดสันเมือง เปิ้นไปกิ๋นไปตานตี้ไหน เปิ้นก็ติดสอยห้อยต๋ามเนาะ พระลูกเปิ้น ไปปะกั๋น ไปปู๊นวันนั้นก็ปะกั๋นเนาะ ไปตี้บ้านแม่บุญปาน อูบคำ แม่นิด บ้านจังกะดาดแน่ บ้านจังกะดาดนี่ก็ 32 หมู่ 1 ตำบลทุ่งต้อม อำเภอสันป่าตอง แม่นิดเปิ้นก็ว่าฟังอยู่เน่อ ตุ๊ลุงเน่อ อี้นะ แม่นิด แม่บุญปัน เป๋นโยมแม่บุญธรรมของพระอาจารย์เอาหลักตวยเนาะ เด็กหญิงอ้วนตื่นหรือยัง ไหว้พระก่อนเนาะ อ้าว ไหว้พระมันต้องลุกมาเตื้อเน่อโลงเน่อ มันเจ๊าอยู่ ตุ๊ลุงจะนำไปก่อนเนาะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ้นเก๊าปิ้นโหนำ ไหว้พระสวดมนต์ไปปิ้นตี้เรียบร้อย คุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเนาะ ก็ขอดลบันดาลเนาะ คุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้มาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระภิกษุสามเณรอยู่ยังวัดยังวา อยู่มีสะหลีตี้คาเน่อ ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนาน ตลอดเถิงป้อออกแม่ออก ศรัทธาญาติโยมก็เหมือนกั๋นเน่อ ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋ ป้อออกศรัทธาตี้เปิ้นลุกเหินเดินไปตางใดบ่ได้ ติดตั่งติดเตงก็ดี ขอเป๋นก๋ำลังใจ๋ มีสุขภาพจิตเน่อ สุขภาพจิตนี่สำคัญนะ สุขภาพจิตดี สุขภาพก๋าย แม้นว่าจะล้มหมอนตนเสื่อ ใจ๋แข็งเนี่ยเนาะ มันก็อยู่ได้สบายนะ คะแนนว่าสุขภาพจิตเฮาดีเนาะ สุขภาพจิตเฮาดี มีความเข้มแข็งนะ บ่ย่อท้อ บ่ท้อแท้นะลุงเน่อ เอาน้ำธรรมกำสอนเนี่ยเป๋นตี้ปะตี้ปึง เปิงตั้งจิตตั้งใจ๋ฟังไปเต๊อะเน่อ ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋ อี่ป้ออี่แม่เฮา ป้อหลวงแม่หลวงตี้เป๋นโรคติดตั่งติดเตง ไปไหนมาไหนบ่ได้ บ่เป๋นหยัง กำเดียวก็ไหว้ เดียวก็เฮาเอาศีลตวยกั๋นเนาะ โยงเข้าบาตร เอาบ้านเป๋นวัดเน่อ วันนี้นะ วันนี้วันเสาร์เนาะ เฮาจะเอาบ้านเป๋นวัดเนาะ กำเดียวกั๋นเน่อ ก่อนตี้จะเถิงจุดนั้นก็เอิ้นเอ่ยไปตางสถานีก่อนก่ะเนาะ ต้องขอขอบคุณกับสถานีวิทยุเพื่อการศึกษา พระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ โอ้ อันนี้เมตตาบารมีธรรมอาจารย์เปิ้นซิกแซกเขานะ เปิ้นแป๋งใจ๋หาคนเฒ่าฟังเพลงโบราณ ปะโธ่ เปิ้นยังบ่เถิง 2 โมงเกิ่ง เปิ้นเพลงออกแล้ว เปิ้นย่นย่อสวดมนต์เข้าไป ตุ๊ลุงทองเปิ้นก็ย่นย่อไป เอ๊ะนะ เปิ้นแป๋งใจ๋หาเนาะ ฟังเพลงกั๋นอย่างจุใจ๋ คนเฒ่าโทรเข้ามาโมน โมน โมนนี่ เพลงโมนนี่ หลายท่านเนี่ยเปิ้นโทรเข้ามานะ โอ้ย มีชีวิตจิตใจ๋ขึ้นมา อันนี้เป๋นอาหารใจ๋เนาะ มาย้อนยุคว่าสมัยอี่ป้ออี่แม่เขาเป๋นบ่าวเป๋นสาว เป๋นหนุ่มเป๋นสาวเนี่ย เพลงนี้ยังติดอยู่ในหัวอกหัวใจ๋ เปิ้นเรียกว่า เปิ้นว่า มีดนตรีอยู่ในหัวใจ ฟื้นฟูความหลังครั้งก่อนเก่าเนาะ โอ้ เพลงนี้นี่ม่วนแต๊ๆ นะ ต้องขอกราบขอบคุณในเมตตาบารมีธรรม อาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ มา ณ โอกาสตี้นี่ตวยเน่อ สถานีของคณะสงฆ์นะ วิทยุของคณะสงฆ์อำเภอฝาง โดยมีเมตตาบารมีธรรม ในพระเดชพระคุณหลวงป้อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเน่อ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ที่วัดพระบาทอุดม น้ำบ่อซาววาเน่อ สำนักวิปัสสนา อันนี้ก็กระจายเสียงไปสามอำเภอครอบคลุมหมด บ่ว่าจะเป๋นตั้งแต่ปุ้น ตั้งแต่อันหยังก็วัดตาดตอนหลองอะ ข้ามไปหล่ายน้ำก๊กปุ้นตวยนะ แม่อาย ไชยปราการ ฝางเนาะ โอ้ ตะคืนแล้วนี่เมตตาบารมีธรรมหลวงป้อเปิ้นเตศน์ธรรมพญาป๋าจ่อนเน่อ โต้ ฟังตุ๊ลุงฟังจ๋นจบอะ เปิ้นเจริญพระพุทธมนต์แถม แลงบึดในหูเหลืองอะเน่อ ฝนจะตกนะ หลายพื้นที่ ต้องขอ ศรัทธาญาติโยมเฮาก็เปิ้นก็เอาน้ำนะ เอาน้ำศักดิ์สิทธิ์เนาะ เอาไว้เน่อ กิ๋นอาบตวย แล้วก็สถานีวิทยุดีนาวเรดิโอนะ หน้าวัดบ้านเวงหนองล่อง คือดีนาวเรดิโอนี่ก็แถม 2 วันแล้วนะก้า เปิ้นก็จะหยุดฮับคลื่นเฮาแล้วนะ ก็จะเหลือแต่ความทรงจ๋ำเน่อ อันนี้เป๋นสถานีคลื่นบุญมาตั้งแต่ไท้ ตั้งแต่เดิมมา ออกกระจายเสียง เสียงน้ำธรรมกำสอน โอ้ หลายครูบาอาจ๋ารย์ ปัจจุบันนี้ก็มีเปิ้นก็ลุ่มหายต๋ายละไปก็มีหลายก้อหลายตุ๋นเนาะ บ่ว่าจะเป๋นตี้เปิ้นมาออกรายก๋านน่ะ ออกตำบุญวัดพระธาตุดอยน้อยก็ดี ดีนาวเรดิโอ สมัยนั้นเปิ้นเป๋นพุทธธรรมนำสุขเนาะ โอ้ เปิ้นมาจัดรายก๋านกั๋นก็มีหลายเนาะ เมื่อก่อนนี่ตี้เปิ้นมรณภาพไปก็มีนะ บ่ว่าจะเป๋นท่านพระครูประภัสสรโสภณนะ หรือว่าอาจ๋ารย์ศรีไทยวัดหลังถ้ำ นี่เปิ้นก็มาเตศน์มรดกธรรมนะ ตุ๊ลุงยังได้คุมเคิงเปิ้นอยู่ไหน เปิ้นขึ้นมาเตศน์พี้นะ ขึ้นมาเตศน์บุญพระธาตุดอยน้อย ท่านอาจ๋ารย์ท่านพระมหามาโนช มานิโต เปรียญธรรม 7 ประโยค ทำดูนะ อันนี้เปิ้นก็มรณภาพไป โอ้ ก็เหลือไว้แต่ความทรงจ๋ำนะ แล้วก็ฆราวาสญาติโยมเฮาก็มีป้อน้อยดวงตา บ่าวเคิ่นดู โต้ อันนี้เปิ้นก็มาออกรายก๋านเนี่ย เปิ้นก็เอารถโดยสาร รถสีแดงเปิ้นนะ รถแดงโดยสาร เปิ้นจอดไว้ลุ่มปู๊น ขับขึ้นบนดอยบ่ได้วะ ป้อหลวงหนานเนี่ย ป้อหลวงอาคม เตชนา ก็เอารถเก๋งลุงไปฮับมา มันกำอยู่นี่เนาะ อันเนี้ย ศรัทธาญาติโยมตังหลาย เหลือแต่ความทรงจ๋ำเน่อ อันนี้ก็จะได้ขอบคุณตังปี้หน่อยเขาเนาะ ตี้เปิ้นบริก๋ารฮับสัญญาณธรรมะไปหื้อคนเฒ่าคนแก่นะ ก็จะเป๋นต๋ำนานว่าครั้งนึ่งเนี่ยนะ เปิ้นได้ออกกระจายเสียงเป๋นคลื่นบุญ แต่ก็มันเสียงมันดังเนี่ย เฮามาเปรียบเทียบกับของเฮา 91.75 นี่นะ ฮังเปิ้นเนี่ย 91 นี่นะ จะดังประมาณสัก ประมาณอันเฮากะนะ 20 เนาะ ฮังเปิ้นดัง 20 ฮังเฮาจะดัง 15 นะ เฮาเตียวก๋ายยังหายอยู่นะ แต่ดีนาวนี่ฮังเปิ้นดัง ก็ต้องขอขอบคุณกับปี้ดีเจยองกับปี้หน่อยเนาะ เกษม ศรีสุภาอินทร์ เปิ้นก็อยู่ตุ้นผึ้ง เป๋นคนยองเหมือนกั๋นเนี่ย แต่ตุ๊ลุงยังบ่หันเปิ้นสักกำเตื้อนะ แล้วก็ดีเจณัฐวัฒน์ โดยน้องณัฐวัฒน์ เปิ้นก็จัดรายก๋านเนาะ ก็ขอหื้อสถานีของต้านก้านกุ่งรุ่งเรืองเจริญไปตังหน้าเน่อ ขอหื้อประสบความสำเร็จเน่อ ปี้หน่อยเน่อ ปันรายก๋านเนี่ยคนก็ฟังกั๋นนักกั๋นหลาย ก๋านหนานป๋อมคนนี่ก็เหลือกิ๋นแล้ว หนานป๋อมอ่านข่าวนะ โอ้ เปิ้นพากย์ตวยดู ตุ๊ลุงก็ซุ่มฟังเปิ้นนะ ปี้หนานป๋อมนี่ ขอบคุณมา ณ โอกาสตี้นี้ตวยเนาะ จะเหลือไว้แต่ความทรงจ๋ำเน่อ สถานีดีนาวเรดิโอ 91.0 ก็ฟังได้ตลอด แต่ว่าเปิ้นจะบ่ฮับสัญญาณเฮาละ เฮาก็ไล่ไปปู๊น คลื่นธรรมะเพื่อชุมชน วัดห้วยตองสัก จอมตองน่ะ เปิ้นก่ำลังปรับปรุง จะเปิดเป๋นตางก๋านก็วันตี้ 1 เน่อ ป้อน้อยป้อหนาน ตี้เปิ้นเกยออกก๋างวี่ก๋างวัน บ่ว่าจะเป๋นผู้หมวดชัยพร ผู้กองเฮาก็ดีนะ ก็จะมาออกละ อ้าว แล้วก็สถานีใดแถม เดี๋ยวนี้ก็จะมีสถานีกั๋นตี 3 ตี 4 ตี 4 มาก็จะมีแดนดินถิ่นล้านนา แดนดินถิ่นล้านนาก็วันตี้ 1 นี่เปิ้นจะฮับสัญญาณตั้งแต่ตี 3 ครอบคลุมตังปี้น้องเปิ้น ได้ยินนี่นะ ก็จะได้ยินกั๋นหมดอะ ตั้งแต่หางดงล่องไหมเต๊อะเนาะ แผวดอยหล่อ จอมตองเวีย ตางสายป่าซางตวย แล้วก็ขอบคุณ แล้วก็จะมี 106.25 ตวยเนาะ มนต์เสียงธรรมจากแม่แจ่มตวยเน่อ เปิ้นจะฮับสัญญาณสักกำเดียวเนาะ ขอบคุณเน่อ อันนี้ก็เอิ้นเอ่ยไป ของสถานีแต่ละตี้นะ แล้วขอบคุณกับปี้น้องศรัทธาตี้เปิ้นฟังกั๋นก็ดีเนาะ โอ้ แต่เจ๊าก็โทรกั๋นมาหลาย ขอบคุณตางปี้น้องจาก ป้อแจ้งแม่จร จอมทันนะดู โอ้ อันนี้เปิ้นเป๋นโยมป้อโยมแม่ของต้านเจ้าอธิการจรูญ ฐานะทินโน เจ้าคณะตำบลเหล่ายาว วัดกับตองเนาะ เหล่ายาวเหนือน่ะ ตุ๊ปี้แดงว่าเปิ้นก็มา มาเอาฉัตร ก็เปิ้นแป๋งฉัตรตี้ว่าจะเอาไป อันนี้กะ ไปปักตี้หลังศาลาพระเจ้าสมปรารถนาน่ะ เปิ้นก็บอกว่าใผจะร่วมบุญก็เจิญเน่อ อี้นะ จะไปเป๋นเจ้าภาพกระเบื้องมุงหลังคาแผ่นละ 20 ก็ดี ก็ติดต่อได้ตี้ตุ๊ปี้แดง หรือว่าเสแดง เปิ้นฮ้องเฮาว่าเสนั่นนี่เนาะ ว่าเปิ้นก็เมตตาบารมีธรรม เปิ้นก็มาเนาะ ขอบคุณเน่อ ตุ๊ปี้แดงเน่อ แล้วก็เจริญพรไปตางป้อหลวงศรีไว้ จอมทันตวย ป้อหลวงศรีไว้เปิ้นก็อยู่หน้าวัดบ้านเหล่ายาวใต้ ป้อหลวงศรีไว้นะ แล้วก็ป้อโตแม่ขันเงินเขา แม่น้อย ป้อสลาแก้วเขาก็ดี เปิ้นก็ฟังนะ แม่ขันเงินเขา ก็ชัยลังกา เจริญพรไปตางป้อกำนันบรรเลง ยะยองตวย นี่ ป้อทอน โทรมาพร้อม ป้อทอนเน่อ ป้อทอนเหล่ายาวอะ ป้อดุล ปาติคำเขาก็ดี อันนี้ก็ต้องฝ่ายดอยแดน ป้อสมคิดเขาเนี่ย ต้องฝ่ายแม่สายพินเขาก็ดี หลังก็อันตางอันปู๊นน่ะ ตุ๊ปี้แดงนี่เปิ้นอยู่เหล่ายาวใต้นี่ มีหลายตำแหน่งเน่อ เป๋นเลขาเจ้าคณะตำบลกา ฮักษาก๋านแตนวัดแพะโป่งกา แล้วก็เป๋นประธานพระ อสว อีกอะ อสม. เนี่ยนะ ไปดูแลตุ๊เจ้าตี้เปิ้นป่วย ตี้เปิ้นมีอายุอี้นะ ไปผ่อไปกอย แล้วก็เป๋นเลขาตวย เป๋นรองเจ้าอาวาสตวย ดู สุบหมวกหลายใบตุ๊ปี้แดงเนี่ย แต่ว่าเปิ้นมานี่เนาะ อ้าว ก็เดี๋ยวก็เอิ้นเอ่ยนำเนาะ ศรัทธาญาติโยมตังหลาย โอ้ ลุกกั๋นมาแล้วบ่ ป้อครูทวี แม่ครูลาวัลย์ เหมืองจีหลงนะ ถ้าจะตื่นละ ตุ๊ลุงจะปั๋นศีลกั๋นนะโยมเนาะ ก็เดี๋ยวก็มาเอิ้นเอ่ยกั๋นแถม เวลาเฮามีเปิ้นเลอะเนาะ มีแถมหลายอยู่ เดี๋ยวเฮาจะปั๋นศีลกั๋นเน่อ ปั๋นศีลแล้วก็โยงเข้าบาตรก่ะเนาะ ต๋ามแบบเบาโบราณตี้ตุ๊ลุงได้ทำมานะ เอาศีลกั๋นเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชชะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ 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 จบลงไป ลองกำไว้ดีๆ เน่อ บ่าเสียมันหายเน่อ ห้าข้อนี่นะ มังคละห้าข้อนี่เก็บไว้ดีๆ บ่าเสียมันหาย มีห้าข้อ หลังจากปั๋นศีลแล้วมา ตอนนี้จะโยงเข้ากั๋นเน่อลุงเน่อ สุมาเข้าภิกขาหารก่อน เอากำปู่จ๋ารย์มาว่าตุ๊ลุงได้ผ่อตวยอะ เพราะว่าตุ๊ลุงมันจะได้กำปากโต มันเป๋นกำป้อจ๋ารย์น่ะ สุมาเข้าภิกขาหารเน่อ นะมามิ ธูปะปุปผะลาชะทาเน โอทะนะภิกขาหาระทาเน สะหะปะริวาระทาเน Varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. Dutiyampi tatiyampi namāmi. Dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. นี่ อ้าว ป้อลามฮ้องกำเนาะ ต่อไปปู๋จาข้าว โยงข้าวพระเจ้านึ่ง นี่ โยงข้าวละ Imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dutiyampi imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Tatiyampi imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dīgharattaṃ hitāya sukhāya yāva nibbānāya saṃvattantu no. เอา ป้อลามว่าต๋ามกำนึ่ง โยงข้าวบาตรนึ่ง นี่ Sādhu okāsa odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hotu no niccaṃ. Odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hotu no niccaṃ. Odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hotu no niccaṃ. อ้าว ไปตั้งแถวนึ่ง ไปตั้งแถวตี้หน้าโฮงปู้นเน่อ หน้าโฮงหลวงปู้นเน่อ อ้าว ซามูไร ข้าวสาร เกม กะละมัง ถังเป้ กระสอบ ศรัทธาเตวบุตร ป้อจายแถวหน้า เตวดาแม่ญิงอยู่แถวหลัง ใผสุบเกิบก็ถอดแคปเป ใผสุบหมวกก็ถอดกู๊เป โยงเข้าใจ๋โหเน่อ รำเปิงว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนงตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันพระศาสนาพระศรีอารย์ ในอนาคตกาลโน้นเทอญ อ้าว ต่อไปก็ใส่ข้าวบาตรเน่อ สุโข โหมะ ไปไจ้ๆ สุโข โหมิ ก็ได้ สุโข โหมุ บ่ได้สักอย่างเน่อ สุโข โหมุ นะ บ่ได้ บ่ได้อะ อ้าว สุโข โหมะ ไปไจ้ๆ เน่อ อ่ะ จบไปเนาะ ศรัทธาเนาะ อันนี้ก็เป๋นก๋านโยงเข้าศาสนพิธีต่างๆ เนาะ ตอนนี้ไปตุ๊ลุงก็จะเอาเนมแล้วกั๋นเนี่ย จะหลิ้นอันนี้เนมแล้ว กุลโลม กุลโลม ไหว้กุลโลมเน่อลุงเน่อ จะไหว้กุลโลม เปิ้นตั้งนะโมสามจบ หำตั้ง ตั้งเจ้าแล้ว อ้าว สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งหว่าง คิ้วไก่เกาเกศา ข้าม่อนน้อยก็จักขอไหว้สา คุณพระปิตาได้มีอยู่ 21 คุณพระมารดา 12 คุณพระแม่โพสพ 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณอาจ๋ารย์ 10 คุณกัมมัฏฐาน 8 คุณไฟ 6 คุณลม 7 คุณแม่นางพระธรณี 21 คุณพระน้ำคงคา มี 12 คุณอักขระ 33 คุณศีล 5 มี 11 คุณศีล 8 มี 12 คุณศีล 10 มี 21 คุณจตุปาริสุทธศีล มี 27 คุณพระอรหันตา คือมรรค 4 ผล 4 นิพพาน 1 รวมเป๋น 9 คุณอัสสาสะ ปัสสาสะ นิสสาวาสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจติยะเจ้า 84,000 ดวง ผู้ข้าขออาราธนา พระคุณเจ้าตังหลายเหล่านี้ จุ่งได้มาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐเมื่อผู้ข้าตังหลาย จักได้ดับจิตเสี้ยงจีวิตในสังขารปีใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าก็ขออาราธนา พระคุณเจ้าตังหลายจุ่งมาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานัง นิพพานะปัจจโย โหตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ศรัทธา อันนี้ไหว้คุณโลมเน่อ เป๋นก๋านไหว้คุณโลมเนาะ ขอบคุณเน่อ ศรัทธาญาติโยมตังหลายตี้ได้โยงเข้าบาตรกัณฑ์ศาสนพิธี หื้อมันได้กำปากเน่อโลมเน่อ หื้อมันได้กำปาก ว่าเปิ้นปิ้นถ้าตั๋วเก่า ซ้ำงอนตั๋วผ่อหนังสืออยู่เนี่ย ขอบคุณตางป้อกำนันวิวัฒน์ ปัญโญยอดนะ กำนันตำบลหนองล่อง สันเหมิงเนาะ โอ้ เปิ้นก็ฟังอยู่อี้ลอ อันนี้ก็ดีเจการเปิ้นบอกว่า ใผใค่ได้ 9 โมงเน่อ ไปตี้บ้านป้อกำนันวิวัฒน์ ปัญโญยอด แล้วก็ขอบคุณตางป้อไลบ้านปุงชัยโตยนะ เปิ้นโทรมา แล้วก็แม่ดีป่าซางน้อยตวยเนาะ โชเฟอร์เหล่าป่าฝางตวยเน่อ แม่วางนะ ขอบคุณหลายๆ แล้วก็เอิ้นเอ่ยไปตางตุ๊ปี้จ๋าน้อย วัดสันห้างตวยเน่อ แม่อายเนาะ เจริญปอน ขอบคุณไปตางป้อเล้งณรงค์ กิตติวงศ์โตย สันต้นมื้อเนาะ แล้วก็เจริญปอนป้อหลวงสีมา ยอดแก้วเหลืองตวยเน่อ สันต้นมื้อโตย อดีตป้อหลวงบ้านสันต้นมื้อเฮาเนาะ แล้วก็ยังมีแถมหลายตี้เปิ้นฟังกั๋นอยู่ ป้อดุล ปาติคำโตย ป้อสมคิด ต้องฝ่ายดอยแดน แม่สายพินเขาเนาะ ผีหกโตโตย บึดโทรมาเน่อ นะ แล้วก็ยังมีตางแม่ครูเพลินพิศ ทิพย์พฤกษ์ ตี้เปิ้นฟังกั๋นอยู่เนาะ ก็ขอขอบคุณโดย และโตยมา ณ โอกาสนี้โตย แล้วก็ป้อหลวงสมบัติ ไว้วาง ดงใต้พัฒนาโตยเนาะ หรือว่าป้อหลวงบัตรเนาะ เปิ้นก็ฟังตลอด ป้อหลวงสมยศ แม่หลวงปั้น ตาโจกโตยเน่อ เปิ้นฟังกั๋นอยู่นะ ขอบคุณมา ณ โอกาสนี้โตย ตอนนี้ไปเนี่ย ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็มีเจ้าภาพเน่อ แต่ว่าเนี่ยต้องขอเจริญปอนขอบคุณกับป้อหลวงอานันต์ อินตะปัน แล้วก็แม่หลวงนวลโตยเนาะ แม่หลวงนวล อินตะปัน เปิ้นอยู่ต้าล้อ เอา ต๋อนนั้นเปิ้นเลิกวัดแล้ว เปิ้นเอารถมาเนี่ย ป้อจ๋านโด ปี้หนานเปิ้นขับรถมา ตุ๊ลุงก็ก่ำลังจัดภัตตาหารเจ๊าหื้อกับหลวงป้อ กับเณรเขา เณรตั๋วนั้นมันมาบอก ตุ๊ลุง ตุ๊ลุงนะ ตุ๊ลุงไอ้กะนะ ตุ๊ลุง ตุ๊ลุง มีคนต้องการพบ ผ่อ เปิ้นว่าปี้หนาน ตุ๊ลุง ป้อหลวงเปิ้นมาหั้นน่ะ ขอไปนิมนต์ไปหั้นกำ โอ้ ป้อหลวงอานันต์นี่เปิ้นเอาโมงมาจัดหลายห่อ 3-4 ถุง ตี้เป๋นลังก็มีนะ อย่างหน่วยใหญ่ตึงหมดน่ะ โอ้ โมงโอทู โมงงาจ๊างแดง โมง โอ้ หลายๆ พันเน่อ ก็เอามากับข้าว พ่องก็เปิ้นเล่าว่า กิ๋นข้าวกับโมงอย่างคนโบราณแต๊นี่ ก็มันลำนี่เนาะ มันเต้าสุกเนี่ย เฮามากับข้าวลำเหมาะนะ เปิ้นว่าหวานกับคนเฒ่า อันตุ๊ลุงก็เฒ่าแล้วก่ะ ก็เฒ่านะก่ะ เฒ่ามาตึงวันน่ะ เอาโมงมาหลายๆ อย่างตวย ต้องขอขอบคุณกับป้อหลวงอานันต์ แม่หลวงนวล อินตะปาน จากต้าล้อตวยเน่อ ป้ออาจ๋ารย์ตวยนะฮะ แต่วันนี้เปิ้นเป๋นเจ้าภาพตวยเนี่ย ป้อหลวงอานันต์นะ เป๋นเจ้าภาพกัณฑ์เตศน์ตุ๊ลุงตวย มาซองมาเนี่ย เจริญปอน ขอบคุณกับแม่ครูฟองจันทร์ เขียวหน่อเมืองนะ แม่ครูฟองจันทร์ว่าเปิ้นก็มาวัดมาทำบุญตักบาตร ตุ๊ลุง อันนี้เป๋นกัณฑ์เตศน์เน่อนะ อุทิศบุญกุศลไปหาเจ้ากรรมนายเวรป้อเกิดแม่เกิดตวยเน่อ ก็ต้องขอขอบคุณแม่ครูฟองจันทร์ เขียวหน่อเมืองตวย เปิ้นฟังตุ๊ลุงตึงวานนี่ลอ แล้วก็ขอขอบคุณในเมตตาบารมีธรรม พระเดชพระคุณหลวงป้อพระครูโชติสุวรรณสอน เจ้าวัดวัดศาลาเน่อ ตำบลน้ำแพร่ อำเภอหางดง โธ่ ตะวานี่เปิ้นอุตส่าห์มานะ เอาหลานเปิ้นขับรถมา แล้วก็เณรมาตวยแถมตุ๋นนึ่ง เปิ้นมาตานโคเน่อ ศรัทธาเนาะ ของใจ๊ไม้สอย บ่ใจ้ของใจ๊แหละ ของทำอาหารเนี่ยก่ะ เป๋นสะอิ้วก็ดี น้ำป๋ากะปิ มีมาม่ายำๆ ไวๆ แล้วก็หลายอย่างตวย น้ำมันพืชเนี่ย หลายอย่างตวย มีแผวนมกระป๋อง โอ้ ขอบคุณเน่อ เมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน เปิ้นก็นิมนต์ก่า นิมนต์ไปแอ่วพ่องก่า เนี่ย เฮาก็ก๋ายไปพระเจ้าหลวงอะ เฮาไปนะโยมนะ ไปตางคันคลองเนี่ย เฮาเลี้ยวไปตางซ้าย พระเจ้าหลวงหลวงนะ อันนั้นเนาะ นะ วัดนั้น วัดศาลา วัดครูบาอินตานะ วัดครูบาเจ้าอินตา ก็ต้องขอกราบขอบคุณนะครับเน่อ หลวงป้อเฮา เอาละบ่ ศรัทธาญาติโยมตังหลาย ถ้าวันเสาร์นี่มันมีเรื่องอู้นักแต๊ กาโยงข้าวบาตรก็ตึงเหลือกิ๋นแล้วนี่ ตอนนี้ไปตุ๊ลุงจะเอาธรรมบรรยายมาเตศน์อานิสงส์แห่งก๋านถวายสังฆทานเนาะ เดี๋ยวจิบน้ำหื้อหน่อยก่อนนะ จุ่มคอละ จะเตศน์ธรรมบรรยายกั๋นเน่อ ศรัทธาฟังกั๋นตึงหลวงตึงหลายเน่อ บ่ใจ้ยาวเหมือนเก่าแล้วนะ ก็เดี๋ยวก็จะมาเอากำบ่าเก่าพ่อง มาอู้มาจ๋าหื้อกับศรัทธาญาติโยมตังหลายเนาะ อ้าว ฟังธรรมกั๋นเน่อ กิ๋นเวลามาเมินละ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินัง ติ ก็ ณ โอกาสบัดนี้ ตุ๊ลุงก็จักได้แสดงพระธรรมเทศนา พรรณนาอานิสงส์แห่งก๋านทำบุญหื้อตานเน่อ ศรัทธาป้อออกตังหลาย หื้อแก่ศรัทธาป้อออกศรัทธาสาธุชนตังหลาย เปื้อประดับสติปัญญา เพิ่มพูนศรัทธาสัมมาปฏิบัติสืบต่อไป ดังมีใจ๋ความในสังยุตตนิกาย ยัคฆาวรรค ว่ามีเทพดาเนาะ เทพธิดาเนี่ย ต๋นนึ่ง เทพดาต๋นนึ่งเนี่ย เปิ้นว่านะ เปิ้นเข้าไปกราบทูลถามพระพุทธเจ้า ซึ่งประทับอยู่ตี้เชตวันวิหารเนาะ ทูลถามปัญหาพระพุทธเจ้าว่า กิง มิตตัง อัตตชาตัสสะ กิง มิตตัง สัมปรายิกัง แปลความว่าอันใดเป๋นสิ่งตี้คุณต้องก๋าน แล้วก็อันใดเป๋นสิ่งตี้คุณต้องก๋าน และแหมกำนึ่ง อันใดเป๋นมิตรของคุณปัจจุบันนะ อันใดเป๋นมิตรในภพเบื้องหน้า นี่เปิ้นปัญหาถามนะ พระพุทธเจ้าก็เลยทรงพยากรณ์ว่า สหายเป๋นมิตร เมื่อมีผู้มีความต้องก๋านพึ่งพาอาศัยกั๋นนะ สหายนี่นะ มีความพึ่งพาอาศัยกั๋น แต่ว่าบุญกุศลตังหลายเนี่ย ตี้เฮาทำแล้ว บุญนั้นๆ ย่อมเป๋นมิตร เป๋นตี้ปึ้งในสัมปรายภพวันหน้าเน่อนะ คือมิตรแก้วสหายคำก็ดี เปื้อนป้องของเฮาเนี่ย ได้ปะได้ปึ้ง ยามเมื่อเฮาอยู่เป๋นคนเนี่ย ยามเมื่ออยู่ในโลกเนี่ยนะ ปึ้งปาอาศัยกั๋น แต่ว่าบุญตังหลายนี่ได้ปะได้ปึงก็ปู๊นน่ะ ต๋อนตี้เฮาล้มหายต๋ายจากสัมปรายภพปู๊นน่ะ ได้ปะได้ปึงกั๋น คนเฮาทุกคนในโลกนี้นะ จะอยู่โดดเดี่ยวเดียวดายบ่ดาย จะอยู่คนเดียวบ่ได้ ผมว่าอยู่คนเดียวนี่ก็เดี่ยวโดดนี่นะ เดียวดาย ต้องปึงปาอาศัยซึ่งกั๋นและกั๋นนะ อยู่คนเดียวนี่บ่มีเปิ้นปอง บ่มีมิตรแก้วสหายหยังนี่ โอ้ เวลาเจ็บปิ๋นยินอุ่นก็ลำบากเน่อ ฉะนั้นนี่เฮาจะไปหนีจากหมู่เน่อ ไปหนีจากหมู่ ก็หนูมันยังปึงก๋องโหลนะ หนูลาวไปเกยหื้อก๋องโหลลาว ปะโถ กำเดียว มีแมวกั๋นหยังละตี้มันต้องซุกเข้าก๋องโหลอยู่ดีอะ จะไปอันขิงข้อใส่กั๋น เปิ้นว่าหื้อฮักกั๋นแปงกั๋น ปึงปาอาศัยกั๋น เวลาตกตุ๊กข์ได้ยากก็หมู่เฮาตังหลายเนี่ยนะ ได้ปึงปาอาศัยกั๋น เจ็บปิ๋นยินอุ่นก็ดี หามเข้าโฮงหยูกโฮงยาก็ได้ปึงกั๋นเนี่ยนะ แล้วก็มีกู่มีครอบครัว มีวงศาคณาญาติ มีมิตรแก้ว มีโพก เปิ้นป้องโฮมก๋านโฮมงานนะ จ้วยเหลือเกื้อกูลซึ่งกั๋นและกั๋นไป เพราะว่ากิจก๋านงานบางสิ่งบางอย่างเฮาทำคนเดียวบ่ได้นะ ก็ว่าคนขายก็อาศัยคนซื้อเนี่ยนะ คนขายนี่เป๋นป้อก๊าแม่ขายก็อาศัยลูกก๊า มาคนซื้อ คนซื้อก็อาศัยคนขายโดย ก็คนซื้ออาศัยคนขายแปลว่าหยัง มาตอนเดียว รถแป๊บๆ เนี่ย รถแป๊บๆ มันมีอันบ่โด ตลาดเคลื่อนที่ จะกิ๋นหยัง จะเอาหยัง คะแนนมีสตางค์ห้ามแปะอ่ะ ผักป้อมใบหอม พริกหนุ่ม บ่าเขือ ไม้เกือ เฮือด่าง มันมีหั้นหมด มีแผวกะปิน้ำป๋าปู๊นน่ะ คนผลิตต้องอาศัยโฮงงานเน่อ คนผลิตนี่นะต้องอาศัยโฮงงาน โฮงงานก็ต้องอาศัยคนงาน นี่ มันปึงปาอาศัยกั๋นโด จึงจะสำเร็จเน่อ งานบางอย่างถ้าทำคนเดียวต้องใจ๊เวลาหลายวันน่ะนะ ถ้าเฮาจ้วยกั๋นรวมพลังกั๋นหลายๆ คนน่ะ วันเดียวก็เสร็จ นี่ มีกำพังเพยเปิ้นตึงว่าเนาะ กำพังเพยบ้านเฮาเปิ้นว่า เยียะก๋านคนเดียวนี่ อิดหิมต๋าย มอยหิมต๋าย เยียะก๋านหลายเหมือนเปิ้นหลิ้น เนี่ยเนาะ เยียะก๋านไป อู้กั๋นไป ก็เดียวแล้วแหละ อย่างเกี่ยวข้าวอะโยม สมัยก่อนเกี่ยวข้าวนี่มอก 2-3 คนนี่มา โอ้ย กว่าจะออกแจ้งแต๊นาน่ะ เป๋นจัดหมื่นปู๊นน่ะ เอาหญ้านากั๋นน่ะ คันว่ามามอก 10 คน 20 คนเนี่ย มันไปเป๋นหน้าเป๋นหน้าดอก เฮาจ๊าก็บ่ได้ เอามันแตนเปิ้นเนาะ หน้าใผหน้ามัน กำเดียวก็แล้วเนาะ หรือจะเรียกว่าความสมัครสมานสามัคคีเนาะ เป๋นน้ำนึ่งใจ๋เดียวกั๋นอี้ก็ว่าได้ ซึ่งนำมาซึ่งความสำเร็จเนาะ ก็ยิ่งชัดเจนยิ่งขึ้นไป อันนี้เพียงยกตั๋วอย่างเปรียบเทียบนะ ก๋านงานอาชีพตี้เฮาต้องอุดหนุน เกื้อกูลปึงปาอาศัยกั๋นนะ ในยามมีจีวิตอยู่ในโลกปัจจุบันนี้เต้าอั้นเน่อ บ่สามารถตี้จะติดต๋ามไปสู่ปรโลกปายหน้าได้ เมื่อเฮาแตกก๋ายทำลายขันธ์ลงไป ญาติปี้น้อง มิตรแก้วสหายคำก็ดี ทรัพย์สมบัติ ก็ติดต๋ามเฮาไปตวยบ่ได้นะ มีเงินทองของใช้ไร่นามาก ตายแล้วจากทิ้งไว้ให้ลูกหลานเป็นสมบัติครั้งหนึ่ง ซึ่งไม่นาน ครั้นวายปราณขนไปไม่ได้เลย เนี่ย เอาหยังไปบ่ได้สักอย่าง เข้าของเงินทอง อันสมบัติพัสถานบริวารพร้อม จะห้อมล้อมเราไว้ได้เพียงหน พอชีพดับทับถมดินสิ้นฝูงชน เหลือเพียงตนไปเปลี่ยวแต่เดียวดาย ลูกก็บ่ไปตวยเฮา เมียก็บ่ไปตวยเฮา เฮามาคนเดียว เฮาก็ไปคนเดียวนะ ฟังอันนั้นลอ ป่าไม้ใช่เขียว เหลียวไม่เห็นใคร เห็นแต่นกแซก นกร้องนี่แรกแหกขวัญน่ะ เห็นแต่ฝูงแร้ง เห็นแต่ฝูงกา เห็นแต่ฝูงหมายื้อแย่งกันกินน่ะ กระดูกกูเอ๋ย เรี่ยรายแผ่นดิน อันนี้เป๋นอันกำปลงสังขารน่ะเนาะ มีหยังติดต๋อยสอยห้อยต๋ามไปสักอย่าง เพียงแค่ว่าหื้อความสุขสำราญน่ะ บานใจ๋ในโลกนี้เต้าอั้นน่ะเน่อ จะต้องปัดพรากซึ่งกั๋นและกั๋นไป มีหยังติดต๋ามเฮาไป มีบาปกับบุญ ขาวกับดำนั่นน่ะ ตี้จะติดตวยเฮาไปนะ ศรัทธาญาติโยมตังหลาย แม้แต่ว่า อัน ข้าวของเงินทองสมบัติพัสถาน ทรัพย์สินศฤงคารกู้สิ่งกู้อย่าง ตกเป๋นของแก้วมะลูนหมด เป๋นของลูกของหลานแบ่งสรรปันส่วนกั๋นไป สิ่งตี้จะติดไป สิ่งตี้จะเป๋นมิตร เป๋นเปื้อนไปก้ำจู เป๋นแก่นเป๋นผลดลบันดาลหื้อเฮาได้ฮับ ความสุขสำราญในปรโลกหน้า อย่างแต๊จริงก็คือบุญนิธิ หรือว่าคุ้มบุญน่ะนะ ตี้จะไปอยู่รอเฮาปู้นนา เฮาทำบุญไปเต๊อะหลวง เฮาทำบุญเขียนจื่อ มีนางพยาบาลคนนึ่งอะ เปิ้นก็บ่ได้เข้าวัดเข้าวาสักเต้าใด แล้วก็เปิ้นกั๋นไปวัดนี่ก็เปิ้นจะเขียนน่ะ เขียนซองทำบุญเต้าอั้นเต้าอี้ เขียนซองตี้มีเฮอบินรอบนั่นน่ะหลวง เปิ้นเวลาไว้หั้นเปิ้นเตือนเนี่ย เปิ้นลุ่ม เปิ้นต๋าย ลืมไปเนาะ ไปปะใส่ของตาน เปิ้นว่า อันซองตี้เฮาเขียนน่ะ มีหั้นหมดว่ะ ไปทำบุญตี้หั้นตี้นี่น่ะ นั่น เขียนจื่อนะหลวงเน่อ ตี้เฮาได้สร้างไว้โลกนี้นะ ก็จะติดต๋ามไปนะ คุ้มบุญนี่นะ จะติดต๋ามไป เหตุนั้นพระพุทธเจ้าจึงได้ตรัสแก่เทพดาว่า สยัง กตานิ ปุญญานิ ตัง มิตตัง สัมปรายิกัง เนี่ย ก็แปลความว่า บุญตังหลายเนี่ย ศรัทธาญาติโยมตังหลาย ตี้ตนเองทำบุญ บุญนั้นก็จักปิ๊นเปื้อนไปในสัมปรายภพเบื้องหน้าเน่อ นะ บุญนี่นะจะติดต๋ามเฮาไปเบื้องหน้า มันใจ้ว่าเฮาทำอันใดได้ เปิ้นตานหินตานทรายจะได้กิ๋นหินกิ๋นทราย บ่ใจ้นะ มันไปมันปิ๊นนั่นเนี่ย แก้วสารพัดนึกอะ มีเจ๊กคนนึ่งอะ ตี้เปิ้นต๋ายไปน่ะ เปิ้นตานกระเบื้อง กระเบื้องมุงหลังคาเอกอะ กระเบื้องมุงหลังคานะ แผ่นเดียวอะ เปิ้นต๋ายลืมไปเหมือนกั๋นน่ะ โกเดียนน่ะ โกเดียนน่ะเนาะ ตี้มันได้ว่ามื่นนั่นแหละ ไปหันห้องอบายว่ะ โอ้ เปิ้นเนี่ยฝุ่นไฟตกอะหลวงก่อ มันตกมาฝุ่นเนี่ยมันเป๋นไฟอะ โผดโธ่ สัตว์นรกฮ้องโอดโคยกั๋น มันตึงทรมานขนาดว่ะ แล้วตั๋วเก่ายังบ่เป๋นหยังว่ะ ยังมันยังบ่ตกใส่ เป๋นว่าแหงนผ่อ ดินกระเบื้องแผ่นนั้นน่ะ ดินลอนแผ่นนั้นน่ะ มาปกห่มไว้ นี่ เอาลอ บ่อยากตานก็ตานลอ ตุ๊ปี้แดงเขาอะ เหล่ายาวใต้ มันกับตองอะ เหล่ายาวเหนือเนาะ เปิ้นจะแป๋งศาลาครอบพระเจ้า พระเจ้าสมปรารถนา คุณแผ่น คุณแผ่นวะ หลังก็บ่ใจ้ปอใหญ่ เปิ้นไปผ่อแปนเอาหางาน ตุ๊ปี้เคอะ ตุ๊ปี้เคอัน ตุงโป่งอะ เอาอย่างนั้นหน่อยนะ นอกเรื่องละ อ้าว บุญเนี่ยน่ะจะไป จะเป๋นเครื่องชำระจิตใจ๋สันดานน่ะ หื้อบริสุทธิ์ดีงามเน่อ มีอโลภะ บ่โลภ อโทสะ บ่โกรธ อโมหะ บ่หลง เป๋นสมมุติฐาน สิ่งรับรองไว้นะ บุญนั้นเกิดจากไตรทวาร คือตางกาย วาจา และก็ตางใจ๋เน่อ เมื่อว่าโดยประเภทแล้วนะ มีสามอย่างนะ ตานามัยบุญสำเร็จได้โดยก๋านหื้อตานนึ่ง ศีลมัยบุญสำเร็จโดยก๋านฮักษาศีลนึ่ง ภาวนามัยบุญสำเร็จโดยก๋านเจริญเมตตาภาวนานึ่งนะ บุญสำเร็จโดยก๋านหื้อตานนั้น คือก๋านเสียสละนะ คือก๋านเสียสละ กำจัดความโลภ กำจัดมัจฉริยะนะ มัจฉริยะนี่เป๋นบาลี ถ้าว่าเป๋นไทยเปิ้นก็ว่าความตระหนี่ ขี้จิ๊เอี้ยนะ เปิ้นกิ๋นตาน เปิ้นว่าคนเฮานี่นะ จะไปขี้จิ๊ลำไป คนขี้จิ๊ไผบ่ถามหา คนมีเมตตาไปไหนตึงบ่กั้น มีเงินทองแล้วบ่ใจ๊บ่สอย ก๋องเต่ามอนดอย ไผตึงบ่อดอ้าง นี่ เอากิ๋นตานไปเต๊อะนะ ความหันแก่โตก็ดี ตานนั้นก็จะได้อานิสงส์ยิ่งใหญ่ไพศาล ก็ต้องถึงพร้อมโดยสมบัติสามประก๋านเน่อ โดยสมบัติสามประก๋าน คือเจตนา เจตนาคือสมบัติถึงพร้อมโดยก๋านเจตนา ได้แก่ก่อนหื้อ ก็มีจิตใจ๋ผ่องใส เจตนาเฮาตกแล้วเน่อ เฮาจะตาน 10 บาทก็ต๋าม 20 บาทก็ต๋าม มันอยู่ตี้เจตนานะ บ่ใจ้ว่าตานเอาหน้านะ โอ้ ก็โต ก็อี่คำเขาน่ะ ตุ๊กเหลือเฮาก็นี่ เปิ้นฮับสังเป๋นแก่นปันห้าก็นี่ เฮาไปเอาสักแก่นไว้อะ นั่นนี่มันความว่า จะเอาหน้าเนาะ จะตานเอาหน้า มีเต้าใดก็ตานไป เปิ้นก็บ่ใจ้บักใจ้แบนเนาะ แต่ว่าก่อนตานก็มีจิตใจ๋ผ่องใส ก่ำลังหื้อตานก็มีจิตใจ๋ยินดี อ่อนน้อม อิ่มเอิบ ปีติเบิกบานเนาะ นะ ปีติเบิกบานในขณะตี้เฮาตานนะ หื้อตานแล้วก็บ่ขาดแคลนเนาะ บ่กิ๋นแหนงคลางแคลงใจ๋ บ่เสียดายของตานน่ะ วัตถุตี้เฮาได้มานั้นก็เป๋นวัตถุดิบ เป๋นโดยวัตถุน่ะ ของตี้เฮาได้มาก็โดยความบริสุทธิ์นะ สุจริต บ่ผิดศีล บ่ผิดธรรม บ่ลัก บ่โกง บ่ฉ้อ บ่โกงของใผมากิ๋นมาตาน ตานเห่อตานใค่นะ โอ้ แม่ศรีทอน แม่บุญมี ปันวาลี วังสวนกล้วยเนี่ย เปิ้นอู้ตุ๊ลุงฟังมานะ สตางค์ตี้เฮาไปเซาะหา เครือไม้หยังก็ดี ผักไม้ไส้เคือ เปิ้นเก็บมาขาย เจาะฮอมไว้แล้วเอาไปทำบุญ มันปีติว่ะ มันยังบ่เต้าลูกหลานเฮาหื้อนะ ลูกหลานเฮาหื้อเนี่ยมันได้มาง่าย แต่ว่าอันนี้ตานเห่อตานใค่ ไปเก็บผักหักหน่อ เอามาขายได้เป๋นเงินเป๋นทอง แล้วก็เอาไปเจาะไปฮอมเนี่ย มันเกิดปีติ เกิดปีติยินดี มันตานของเฮาตี้บริสุทธิ์แต๊ๆ นะ แถมอย่างนึ่งก็ปฏิฆาหกสมบัติตวยเนาะ ผู้ฮับตานก็เป๋นผู้ตี้มีส่วนบุญ ส่วนฮับส่วนบุญนี่ เช่น พระสงฆ์ผู้ประพฤติดีปฏิบัติชอบ เรียกว่าเนื้อนาบุญนะ อนุเคราะห์สงเคราะห์ปู๋จา สมควรสงเคราะห์นะ ผู้สมควรสงเคราะห์ปู๋จา ก๋านถวายตานก็มีก๋านแยกประเภทแถมแล้ว เช่น ถวายตานเจาะจงรูปนั้นรูปนี้เนี่ย โอ้ วันนี้ปากั๋นติ้วปิ่นโตมาจัดดีอะ บดโต ต้มไก่กับหยังเนาะ แล้วมาถามอะ ตุ๊ลุง ตุ๊ลุง ต้านพระครูมีนี่เหรอนะ เปิ้นไปอันฮับตานปู๊น ติ้วปิ๊กแค่นี้นะ บ่ใจ้บ้านเฮานี่นะ ตี้อื่นปู๊น โอ้ ก็ติ้วปิ๊กแค่นี้ เฮาผ่อตวยมาไปน่ะเนาะ แต่ตี้ดอยน้อยนี่มีเน่อ เปิ้นตานเป๋นหม้อเป๋นหม้อนะ ตี้อื่นปู๊น ฮู้ไหนอะนะ นอกประเทศปู๊นเนาะ เมืองบ่าจีวอกปู๊น ถวายเจาะจงรูปนั้นรูปนี้ แล้วก็ออกจื้อออกนาม เรียกว่าบุคลิกทานนะ ตานเฉพาะบุคคลเนี่ย กั๋นปะต้านพระครูนะ ตึงบ่ตานอะ อี้นะ พระน้อยก็จ่าง ตุ๊ลุงก็จ่าง ตึงบ่ตาน ต้องไปปะพระครูก่อน ปะหลวงป้อก่อนนะ อันนี้เจาะจง ตานแบบเจาะจงนะ แต่อานิสงส์น้อยเน่อ บ่กว้างขวาง เปิ้นว่านะ ก๋านถวายสังฆทานนี่นะ ก็คือตานตี้บ่เจาะจง จะเป๋นพระรูปใด ตุ๊เจ้ารูปใด เณรตุ๊ใด บ่ได้กังวลว่า ฮู้จักคุ้นเคยตุ๊เจ้านั้นหรือไม่ บ่ฮู้จักก็หรือไม่ หรือว่าเฮาบ่คุ้นเคย ตานหมดโดยว่าศรัทธาปอใจ๋ นี่ ขอปิ่นตุ๊ ขอนุ่งเหลืองห่มเหลืองมา ตานหมดอะ อี้นะ อันนี้นิมนต์พระมาขึ้นบ้านใหม่ก็ต๋ามนะ หรือว่าตี้วัดตั้งแต่สี่รูปขึ้นไป เลย เปิ้นเรียกว่าถวายสังฆทานเนาะ สี่รูปห้ารูปขึ้นไปนะ ถ้าว่าสามรูปนี่ยังบ่ใจ้เป๋นสงฆ์เน่อนะ แล้วก็เปิ้นว่าอานิสงส์นัก บัณฑิตผู้ฮู้เปิ้นกล่าวไว้ว่า หื้อตานแก่พระพุทธเจ้า 100 ครั้ง ยังบ่เต้าถวายสังฆทานหนึ่งครั้ง อี้นะ เปิ้นว่านะ ก๋านทำบุญถวายสังฆทานหนึ่งครั้งในจีวิต โดยความศรัทธาตั้งใจ๋บริสุทธิ์ องค์พระสัมมาสัมพุทธเจ้าทรงตรัสว่าเนาะ เปิ้นตรัสว่า ผลบุญแห่งสังฆทานจักจ้วยบันดลบันดาล หื้อผู้ถวายตานทุกภพทุกชาติเน่อ จะบ่ได้ปบความตุ๊กข์ความลำบากยากเย็นเข็ญใจ๋เลย แม้แต่จะเกิดมา 100 จาติจ๋นเถิงพระนิพพานก็ต๋าม อานิสงส์ของถวายสังฆทานนี่ก็ยังบ่หมด หมายความว่าตานบุคคลตี้ควรตาน เนื้อนาตี้ดีนะ บุญก็จะเจริญงอกงามดีฉะนั้นนะ บุญกุศลตี้เฮาได้กระตำแล้วนะ นอกจากจะนำความสุข ความสบายใจ๋หื้อในปัจจุบันนี้ ยังสามารถอุทิศส่วนบุญกุศลไปหื้อวงศาคณาญาติผีต๋ายเก่าเน่าเมินก็ดี เจ็ดเจนขะกุนเป๋นเก๊า เก้าจินขะกุนเป๋นแดน แสนจินขะกุนเป๋นขนาดเนาะ แต่เฮาก็ตานเข้าไป ผู้ตี้ล่วงลับดับขันธ์ไปสู่ปรโลกไปน่ะ ดังพุทธภาษิตนะ ในอังคุตตรนิกายรับรองไว้ว่า ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง ซึ่งแปลความว่า บุญตังหลายเนี่ยย่อมเป๋นตี้ปึ้งของสัตว์ตังหลายในโลกหน้านะ บุญยังเป๋นกัลยาณมิตรคอยติดต๋ามต๋นตั๋วเฮาตี้เฮาได้กระทำบุญ เหมือนกับเงาติดต๋นตั๋วเฮาไปตี้ไหนทุกหนทุกแห่งอะนะ ประดุจจะดั่งเงาติดต๋นติดตั๋วเฮาไปนะ จะติดต๋ามเฮาไป เวลาเฮาไปตกตุ๊กข์ได้ยากเนาะ หรือว่าเฮาไปประสบอุบัติเหตุก็ดี รถเผลอก็ดี เฮาบ่เป๋นหยังก็บุญอันนี้นะ บุญปกป้องคุ้มครองเฮาอะนะ บุญปกป้องคุ้มครองเฮา เจ็บไข้ได้พยาธิ เฮาไปโฮงยุงยาหายก็เป๋นบุญเฮานะ อันนี้เป๋นบุญ บุญคุ้มครองหลายอย่างนะ ดุจญาติมิตรของต๋นผู้คอยอยู่นะ หันญาติผู้มาจากตางไก๋ปิ๊กมาบ้าน คอยจัดหาอาหารต้อนฮับ บุญยังส่งผลหื้อได้มนุษย์สมบัติ สวรรค์สมบัติ ถ้าเฮาว่าชำระล้างบาปอกุศลกิเลสอาสวะได้ อาจจะเถิงนิพพานสมบัติก็ได้นะ อย่างบ่ต้องสงสัย บรรดาป้อออกแม่ออกสาธุชน ท่านผู้ฟังตังหลาย ตี้มาฮ่วมกั๋นประกอบพิธีทำบุญถวายสังฆทานในวันนี้นะ เปื้ออุทิศแผ่กุศลน้ำบุญตานเนาะ ไปหาเจ้ากรรมนายเวรก็ดี ป้อเกิดแม่เกิดก็ดี เปตผีเปตชน เป๋นป้อเป๋นแม่ เป๋นปู่ย่าตาทวดนะ ตี้เปิ้นล่วงลับดับขันธ์ไปก็ดี ก็ขอบุญกุศลอันนี้จุ่งได้ไปฮอดไปเถิงเติงตันเน่อ ไปฮอดเมื่อเจ๊า ขอเป๋นข้าวงาย ไปฮอดเมื่อขวาย ขอกลับก๋ายเป๋นข้าวตอน ไปฮอดยามตอนก็ขอกลับก๋ายเป๋นแผ่นเสื่อแผ่นผ้า ไปฮอดเมื่อหล้า ขอเป๋นข้าวติ๊บน้ำติ๊บเน่อ แล้วก็ขอหื้อผู้ตี้ล้มหายต๋ายจาก ได้ฮับฮู้ แล้วก็มาปัตตาอนุโมทนามัยในส่วนบุญกุศล ตี้ป้อแม่ปี้น้องได้บำเพ็ญในวันนี้ อันมีป้อหลวงเนาะ ป้อหลวงอนันต์ อินตปาน เปิ้นเป๋นเก๊าเป๋นกั๋น แล้วก็แม่ครูเนี่ย แม่ครูดวง ฟองจันทร์ เขียวดอนเมือง กับหมู่เฮาเจ้าข้าตังหลายเนาะ เป๋นเจ้าภาพกั๋นในวันนี้นะ ขอไปฮอดไปเถิงเขาเจ้าตังหลาย โดยอนุโมทนาส่วนบุญกุศลป้อแม่ปี้น้องในวันนี้โดย ขอในสุดท้ายแห่งก๋านแสดงพระธรรมเทศนานี้เนาะ ก็อานิสงส์แห่งสังฆทาน ก็ขอสมมุติยุติลงปงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบไป ศรัทธาญาติโยมตังหลายเนาะ จบไปละนะ จบไปแล้ว เดี๋ยวเอาปอนนั่นก่อนเนาะ เอาปอนธรรมไว้ก่อนเนาะ ก็เดี๋ยวก็มาว่ากั๋น เมื่อมั่งมีมิตรมากมาย ก็เดี๋ยวก่อนเนาะ เอาปอนนี่ก่อนเนาะ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติ ระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ขอบคุณเจ้าภาพโตย กิ๋นตานโตยกั๋น มีอันใดเฮาก็กิ๋นก็ตานโตยกั๋นนะ ตี้เปิ้นได้มาเป๋นเจ้าภาพร่วมก็ดี ตุ๊ลุงก็มาเตศน์นะ แหมกำก็ปะกั๋นศุกร์หน้าเหมือนกั๋นเนาะ ศุกร์หน้าปู้นเนาะ อ้าว ศรัทธาญาติโยม มีกำกลอนคติสอนใจ๋อยู่บทนึ่ง เปิ้นว่า เมื่อมั่งมีมิตรมากมาย หมายมองมา นี่ เมื่อไม่มีมิตรมองเหมือนหมูหมา บ่ฮู้ เมื่อมอดม้วยมรณา แม้หมูหมาไม่มามอง นี่ มันเป๋นอย่างอี้อะ ศรัทธาญาติโยม เวลาเฮารวยตวยกั๋นเป๋นปุก เวลาเฮาตุ๊กข์ต่างคนต่างไป เนี่ย คนเฮานี่ เปื้อนกิ๋นหาง่าย เปื้อนต๋ายหายากเนาะ อันเนี้ยเปิ้นว่านะ เวลาเฮาบ่มั่งบ่มี บ่ว่าตุ๊ลุงเล่านิทานเรื่องเนี้ย คนเฒ่าตุ๊กตายากจ๋นน่ะ กำเบื้องหม้อขอกิ๋นกับปี้น้องจาวบ้านน่ะเนาะ ใค่ต๋ายในฮ้องพญามัจจุราช อันว่าความต๋ายมาวันนึ่งสองเตื้อสามเตื้อ มีลูกมีหลานอยู่คนเดียวเดี่ยวโดดนะ มีใผอะมาเซาะของกิ๋น ขอกิ๋นกับปี้น้องจาวบ้าน วันดีคืนดี ไปได้คำมาเนาะ คำมาก่อน เอาไปขาย ก๋ายเป๋นคนมั่งคนมีอะ เอาละ ต๋อนนั้นน่าสะหลอน อันนี้ก็ลูกอี่คำอะ ป้อนาย อันนี้ก็ลูกอี่ศรีอะ อันป้อนายก็หลานป้อนายนะกะ เนี่ย มันมีเนาะ เมื่อมั่งมีมิตรมากมาย หมายมามอง ก็เวลามันมีแล้วนะ เมื่อไม่มีมิตรมองเหมือนหมูหมา แต่มันตึงแต๊โลกธรรมแปดนี่นะเนาะ ศรัทธาเนาะ โลกธรรมแปดนี่มันมีหยังพ่อง มันมีกู้เนาะ โลก มันธรรมประจ๋ำโลกเฮาอะ อย่างตุ๊ลุงอู้นี่ บางคนก็ชอบ บางคนก็บ่ชอบ มันก็เป๋นธรรมดา มันนานาจิตตัง ญาติโยมตังหลายเหย ใผจะมาสรรเสริญเยินยอเฮาตลอดไปน่ะ สักวันเปิ้นก็จังเฮาก็มีนะ ศรัทธาเนาะ เปิ้นว่ามีลาภเสื่อมลาภ มียศเสื่อมยศ มีสรรเสริญ มีนินทา มีสุข มีตุ๊กข์ นี่ มันเป๋นของกู้กั๋นน่ะ เวลาตุ๊กข์ ตุ๊กข์ก็บ่ใจ้อยู่ตวยเฮาตลอด สักวันตุ๊กข์ไปก็สุขมาอะเนาะ อันนี้ก็ โอ้ เวลาเฮามียศถาบรรดาศักดิ์ โอ้ ต๋อนนั้นนี่เฮาก๋านกุ่งรุ่งเรืองเจริญ สักวันนึ่ง สมมุติว่า เฮาปลดเกษียณก้าหยังก้าเนี่ย ก็เหลือแต่ความทรงจ๋ำ ลูกศิษย์ลูกหาเต็มบ้านเต็มเมือง บางพ่องเปิ้นเป๋นรัฐมนตรีนะ ปุโธ่ ขึ้นไดนี่บ่แห้งอ่ะ โอ้ ขึ้นไดบ่แห้งอ่ะนะ ปุโธ่ บึดก็มาขออันนั้น บึดมาขออันนี้นะ เวลาเฮามียศถาบรรดาศักดิ์ มีอำนาจเด้อเนาะ ลองก่ะ ลองก่ะ ลองเฮาบ่ได้เป๋นหยังก่ะ ปุโธ่ แห้งแล้งนี่ เนี่ย เปิ้นว่านะ มันเป๋นโลกธรรมเน่อ จะไปยึดติดมันนะลุงเน่อ ไปยึดมั่นถือมั่นนะ มันตึงเป๋นอนิจจังตังนั้น ตึงบ่มั่นเตี้ยงแม้แต่ร่างก๋ายคนเฮานี่ก็เหมือนกั๋นนะ ลุงโอนเอ้ย เฮาว่าไปหื้อมันเจ็บเน่อ หัวเข่านะ มันยังเจ็บอยู่อะ แง็บ แง็บ เนี่ย หมาปู่พราหมณ์ขบอะ ต๋าเนี่ยไปหื้อมันโมเน่อ มันก็ยังโมอยู่ กั๋นมีแว่น โอ้ ปี้หนานดิบ เอาแว่นมาถวายเน็ตนะแกเน่อ เบอร์ 300 นะ หันแจ้งเป่งลึ่งเนาะ แล้วก็บรรดาศรัทธาญาติโยมตังหลาย อันนี้ก็คติธรรมกำสอนเนาะ เมื่อมั่งมีมิตรมากมาย หมายมองมา เมื่อไม่มีมิตรมองเหมือนหมูหมา เมื่อมอดม้วยมรณา แม้หมูหมาไม่มามอง นี่ เป๋นกำเล่าไว้เนาะ กำกลอนสอนใจ๋นะ ศรัทธาญาติโยมตังหลาย คนตี้เปิ้นเข้าเถิงธรรมตึงหมด ก็ปี้น้องตี้เปิ้นฟังกั๋นเนี่ยกั๋นเนาะ โอ้ เป๋นนักปราชญ์ตังนั้นเน่อ ศรัทธาญาติโยม อย่างว่าตี้เปิ้นฟังตุ๊ลุงนี่นะ บ่ว่าจะเป๋นตังตี้ว่านี่ โอ้ เปิ้นโทรมาหลายก่ะ ป้อเลี้ยงบุญตันเขาก็ดี แม่บุญพินเขาก็ดีเนี่ย เปิ้นฟังอะนะ แม่สายทองเขาก็ดี แม่ศรีทอน ไชยปราการเขาเนี่ย เปิ้นฟังกั๋น เป๋นนักปราชญ์บัณฑิต น้องเบลเขานะ แม่จันสมเขานี่ ตะมื้อก็โทรมาแถมนะ เมตตาบารมีธรรมหลวงป้อพระครูพุทธิธรรมรักษ์ เจ้าคณะตำบลเนาะ โอ้ ไหว้สาเน่อครับเน่อ หลวงป้อมานิตเขา ปี้น้องดอนชัยป่าแดด แม่โนนเขาก็ดี แม่จันติ๊บ เกตการามเขาก็ดีนะ โอ้ ไหว้สา ในบารมีธรรมครูบาอาจ๋ารย์ตี้เปิ้นฟังรายก๋านตุ๊ลุงเนาะ เจ้าอาวาสวัดเกตการามก็ดี หลวงป้อพระครูสันติเจติยากรเนี่ย เปิ้นก็ลักฟังซุมฟังนะ หลายผู้หลายท่านนะ ฟังฮู้เรื่องพ่อง บ่ฮู้เรื่องพ่อง เพราะว่าอันนี้เป๋นกำยองเน่อ ศรัทธาเน่อ เป๋นกำยอง ซำพ่องนี่มันใจ้ฮู้โดนะ อันแม่หนาน แม่หนาน เดี๋ยวแม่ไปก๋านนะ ข้าวผอดมีหั้นน่ะ อันเดียวเอา กั๋นหื้อข้าวขึ้น เอาข้าวผอดใส่ไหกับเน่อ เอ๊ะ อันนั้นเปิ้นเป๋นคนเมืองนี่เนาะ เปิ้นเป๋นลาวเนี่ย เอ๊ะ อี่แม่ว่าเอาข้าวผอดเนี่ย มันมีจั่งใด ข้าวผอดมันจะใดวะเนี่ย ข้าวผอดก็ข้าวยินนะเนาะ อันแม่หนาน แม่หนาน เดี๋ยวแม่อันตั้งนะ แก๋งหน่อซุ่มนะ ป๋ามีตี้โมงอะเน่อ ลุงโอนฮู้จักเหรอ ลุงโอน โมงอะ เฮาก่อน เฮาก็ว่าไอ้นั่น ก่อนเปี้ยน้อยเนาะ เลี้ยงควายเนี่ย อันคนลาวตรงมาเนี่ย เฮ้ย คล้องหายไปไหนน่ะ คล้องอะ คล้องอะ มันคล้องเสียหยังนะ มันน่ะ มันคล้องเสียดุดจ้า เป๋นว่าโมงว่ะ เนี่ย มันต่างคนต่างบ่ฮู้นะ ศรัทธา คล้องแปลว่าโมงอะเนาะ ดอยแปลว่าภูเขา สะเดาแปลว่าสะเลียม กระเทียมคือหอมขาว กระเพราคือกอมก้ออะ ตุ๊ลุงทองว่านะ เปิ้นแปลได้ดอก มะละกอแปลว่ามะกล้วยเทศ ผักกระเฉดแปลว่าผักหลาหนอง ฟักทองคือฟักแก้ว เขี้ยวแปลว่าฟัน ขันแปลว่าสลุง กระบุงแปลว่าเปียด นี่ บุงอันนี้นะ แปลว่าเปรตดุ น่าเกลียดแปลว่าน่าชัง ตั้งนี่แปลว่ายอง นี่ มองแปลว่าผ่อ รูปหล่อแปลว่างาม ตามเป็นโตย ขโมยเป็นโจร โดนตีแปลว่าโดนบุบ ยุบแปลว่าจับว่ะ มีดยับคือตะไคร้ อะไรแปลว่าอะหยัง เปิ้นวันสุดท้ายมา สึ่งตึงนั้นแปลมาได้ สึ่งตึงนั้นแปลเอาคนเดียว อันนี้เอามาแทรกนะโยมเนาะ เป๋นกำม่วนกำงันได้นะ ไปกึ๊ดนัก ไปกึ๊ดนัก อ้าว เอานี่มาว่าแถมกำนึ่งเกิน เวลาตุ๊ลุงมีหลายอยู่เนาะ เวลาตุ๊ลุงมีหลายอยู่ ขอบคุณเน่อ ศรัทธาญาติโยม ตี้เปิ้นได้โทรมา แหมกำปะกั๋นก็ปุ้น วันศุกร์เนาะ ศุกร์เอาเหล้า เสาร์เอาหน่วย ตุ๊ลุงก็อันนี้เป๋นบ่าลิกกิ๊กก๊อกว่าไปเนาะ อันนี้กำกึ๊ดคนเมืองเน่อ อยากได้ดิบได้ดี กั๋นเฮาใค่ดิบใค่ดีนะ หื้ออยู่ใก้เจ้าอะ แหม อยู่ใก้เจ้าใก้นายจ๊ะเนาะ ถ้าว่าใค่มีอายุแก่เฒ่า หื้ออยู่ใก้หมอ นี่ แต๊ก่ะเนาะ เวลาเจ็บปิ๋นยินอุ่นนี่อยู่ใก้หมออะนะ ใผมีเจ็บมีปิ๋นหยังก็ไปปรึกษาหมอเน่อ ปรึกษาหมอ ว่า เอ๊ะ ยังอยากเจ็บหั้นเจ็บนี่ก็ไปปรึกษาหมอนะ บ่อยากปิ๋นคนเหลือขอก็หื้ออยู่ห่างไก๋กับนักเลงว่าดู นักเลงนี่มีหลายแบบดู นักเลงไปขี้ตี๋เปิ้นพ่องก้าเนี่ย กั๋นเวลาว่าเปิ้นมีปอยโหลงเนี่ยนะ ปอยโหลงนี่กั๋นมีละกุยหมู่นี่มันโม่นบ่ก่อนนะ เปิ้นละกุยดาดนะ เปิ้นจะมีวัตถุอันเครื่องทุนแรงดู ละกุยหมู่เนี่ย เดี๋ยวแห่ขึ้นมาแล้วแห่โคตานเข้ามานะ ก่อนจะมีเทค เปิ้นเอาอันเพลงฟ้อนนะ ฟ้อนเล็บ ฉาด ตึง มง ปด ปด ปง ฉาด ตึง มง หมดกาไต้ หมดถุง หมดไต้หมดถุงได้หลงได้ ก่อนนะ เปิ้นลองกั๋นเนาะ เดี๋ยวยำใส่ติ๊งก็เอาละนี่ เราแตกหมู่แล้วนี่ แตกกั๋นยะยะ โอ้ ตั๋วจังฟ้อนเนี่ย เฮฟู เฮฟู ไอ้ขี้เหล้าไหกั๋นแล้ว ขี้เหล้าไหกั๋นแล้ว ปุดโธ่ ตบผาบใส่กั๋นนี่ แหมก่อนนี่เปิ้นมีกั๋นมวย มวยนี่ดู มวยป๋าเนี่ย เปิ้นจะมีวัตถุเครื่องทุนแรงอย่างเนี้ย เปิ้นละกุยดาดๆ เนี่ย แล้วบ่ฮ้ายบ่ดีนี่ เปิ้นก็บ่จะเยะกั๋นเน่อ บ่ฮ้ายบ่ดีนี่นะ แต่ก่อนนี่ศักดิ์สิทธิ์แต๊ๆ น่ะ แต่ก่อนนี่นะ ศักดิ์สิทธิ์คือว่าตำรวจนี่นะ เปิ้นกั๋วกั๋นลูก ขนาดมีปอยมีลามไว้นะ เอาหมวกแง็บตำรวจนะ เอาไปตำมาเดี๋ยวนะ เขาตึงบ่ตี๋กั๋นว่ะ เปิ้นกั๋วกั๋นเนาะ โอ้ เดี๋ยวนี้ขนาดตุ๊เจ้านะ โยมเอ้ย จะไปมากิ๋นเหล้ากั๋นตี้ในวัดในวากะ เปิ้นจะหยาบโหนะ มึงเกี่ยวหยังกับตุ๊ลุงหั้น ตุ๊ลุงเป๋นผู้ขี้หยัง ว่าอี้ ใจ๋ตุ๊ลุงก็มีนะ นี่ มันเป๋นจี้ลูก บ่ได้นะ กิ๋นเหล้ากิ๋นยาในวัดในวานี่นะ เปิ้นจะหยาบโหนะ เนี่ย นักเลงเก่าโดด ซ้ำนักเลงเก่ามาบวชแถมเนี่ย นักเลงเก่า อันลุงทาโดด ลุงทามาบวช ลุงทาก็มาบวชก็เป๋นตุ๊ปอทามานี่ ก็มาบวชกำลุนโตนักเลงเก่าเนาะ แต่ตุ๊หนุ่มหมู่นั้นนี่เปิ้นเป๋นตุ๊หนุ่มตุ๊น้อยนี่ แต่เปิ้นบวชก่อนเปิ้นนับวัสสานะโยมนะ เปิ้นนับวัสสาเนี่ย สมมุติว่าเฮาหนุ่มเหลือเปิ้นเนี่ยเนาะ เฮาบวชก่อนเปิ้นปี๋นึ่งกา 2 ปี๋กา พรรษา 2 พรรษากานะ อันนั้นเปิ้นบวชยามเฒ่า แต่เปิ้นอายุแก่นะ อายุแก่ก็ต๋าม แต่เปิ้นนับวัสสาปู้นโด โตต้องเป๋นรุ่นน้องกา ตุ๊ปอทามาแล้วนี่ ปู้นโตนั่งโหนี่ตุ๊ปอทา อันตุ๊ป้อก็ก่ำลังบวชนี่นี่ ตุ๊ป้อไปนั่งตางหัวอยู่ เปิ้นนับวัสสานะ ข้าแก่เหลือป้อสูกั๋น ไปว่าอี้ทำแล้วเนี่ย มันลดทิฐินี่ มันนั่งโหบ่เนี่ย อันนั้นมันตี้นั่งเจ้าอาวาสนี่เนาะ ไปสวดมนต์กับเปิ้นก็บ่ได้ แล้วซ้ำไปเลยอะ เอาสูตรเปิ้นปุ๊ดอะเนาะ ไปสวดอภิธรรมนี่ ปุโธ ตุ๊เจ้าน้อยเขาลุกลิกโหแล้วนะ ตุ๊ป้อนั้นมาแล้วบ่า โอ้ย เนาะ กุสลา ธัมมา อกุสลา ธัมมา โมคคัลลา กุมภามีนะ มันตึงซ้ำแล้วเนาะ โอ้ นอกเรื่องละ บ่อยากเป๋นเดนคนเหลือขอ ก็หื้อปากั๋นห่างจากนักเลง ตุ๊ป้อทาเนาะ สุมาเน่อ อยากหื้อคนอื่นเคารพยำเกรง ก็หื้อเป๋นคนใก้มีศีลมีธรรม มีศีลธรรมนี่นะ แล้วก็อยากหื้อมีความสุขเลิศล้ำ หื้อฮู้จักกำว่าป่อย ปลดปลง อันนี้นะ ป่อยเต๊อะ ปลงไว้พ่องนะ ศรัทธา ไปประตูกับหยังอย่างอื่น เอาจีวิต เอาร่างก๋ายเฮาไว้ก่อนเน่อลุงเน่อ ลูกหลานมันเถิงอันน่ะ มันไปต๋ามวัยเขานะ โอ้ ซำเตื่อนี่กั๋นได้หลับได้นอน เขาไปแอ่วตี้ไหนล้ำเหลือ ปอเดิ็กปอเดิ่น ต้านได้ไปหา ขาม ขาม ปอเดิ็กปอเดิ่นไปฮ้อง ขามเอ้ย อันเอ็มเขามาแล้วเหรอน่ะ บ่มาเตื้อนาน่ะ กั๋วหน้ากา ปอเดิ็กปอเดิ่นเขาไปไหนล้ำเหลืออีก นี่ ปิ๋นเผตปิ๋นผีน่ะ ปิ๋นหม้อนรกกั๋นรถเคิงแบนๆๆเข้าบ้าน มันแต่งจะใจ๋ดีน่ะ ปลดป่อยปลงไว้พ่องเน่อ ศรัทธาเน่อ ปาพยาธิเข้าตั๋วเก่านะ ป่อยมันไปเนาะ อันนี้เป๋นหนังสือของตุ๊ปี้บุญธรรมเน่อ ตุ๊ปี้ตุ๊ลุงธรรมนะ คติคำคม ข้อคิดคำคม คารมตุ๊ลุงธรรม พระครูพิสุทธิ์ธรรมสุนทรนะ เจ้าอาวาสวัดบ้านใหม่กาหม่อมทอง ตำบลนครเจดีย์เน่อ เปิ้นมอบปอบผญาหื้อตุ๊ลุงเนาะ ก็ต้องขอกราบขอบคุณตวย เอามาแก้ขัดเนี่ยก่ะ นิทานของป้อครูยังบ่ได้ว่าเตื้อเนี่ย ป้อครูชัยทองขัน นิทานก็มี แล้วก็ของป้อหนานสุนทร บุญญสิงห์ ตวย โอ้ หลายอย่าง หลายอย่าง อันนี้มาว่ากำนี่ ของแม่แดงนี่ กำบ่าเก่าเล่าไว้ นี่ เปิ้นก็บอกว่า เอ๊ะเนาะ ติ๊กวันนี้ย่าไปไหนอะ มันมีหลายนะ ของปี้หนานทองก็บ่ได้เอามาว่าน่ะ ปี้หนานทองดงหลงน่ะ แล้วหลายท่านตี้เปิ้นส่งมานะ ซำเตื่อก็เป๋นปัญหาพ่อง อันนี้เจื้อบ่าแตงลาย มันตึงบ่ขึ้นซัง นี่ ศรัทธาเนาะ แป๋งก้างว่าแต่มันตึงบ่ขึ้นนะ เจื้อบ่าแตงลายนี่นะ แล้วว่าเปิ้นว่าเจื้อบ่ขึ้นซัง นี่นะ ก็หมายความมันเยียะเจื้อ ปอมันนี่คักหมั่นเริ่มสังกั๋นนี่ ลูกมาเยียะต๋ามตวยนะ เลินเคอติ๊กๆ อะ มาเยียะบ่ขึ้น มันมีมือกั๋นเนาะ เปิ้นบอกว่า เจื้อบ่าแตงลาย มันตึงบ่ขึ้นซัง เปิ้นบอกว่าอันนี้เนาะ เปิ้นมีกำไทยว่า แตงไทยนั้นเป็นพืชที่ไม่ขึ้นลานว่ะนะ บ่ขึ้นเลินเคอนะกะ แม้ว่าจะปลูกงดงามเพียงไหนก็ตามนะ ก็จะเลื้อยเถาไปตามดิน มันเป๋นเจื้อมันบ่ขึ้นซังเนาะ เปรียบเหมือนคนที่ไม่มีความคิด ย่อมจะหาความเจริญได้ยาก แต๊ก่ะเนาะ บางคนนี่ก็บ่พัฒนาตั๋วเก่า เป๋นกรรมกรก็เป๋นกรรมกร เหมือนกับปี้น้องไตอะ ปี้น้องไตนะ เปิ้นมาขุดทองบ้านเฮานี่นะ ใหม่สุงคา สุมาเนี่ยตี้พาดพิงนะ ปี้น้องไตเนี่ย กำก่อนเปิ้นมาเฝ้าไฮ่เฝ้าสวนหื้อปี้น้อง เฝ้าไฮ่เฝ้าสวน เอาข้าวใส่น้ำไปตึงวันตึงวัน เจ้าของเปิ้นก็อยู่กรุงเทพฯ ปู๊น เปิ้นก็มีความกึ๊ดก้าวไก๋เนาะ กึ๊ดใหม่ทำใหม่ เปิ้นก็ ป้อเลี้ยง ป้อเลี้ยง โอ้ เดี๋ยวนี้เฮาจะเหมานะ จะเหมาสวนนะ ป้อเลี้ยงจะเอาเต้าไหร่ เต้าอั้นเต้าอี้นะ 100,000 ก้านะ เปิ้นเอาละ ไอ้ลิงก็ใส่น้ำติ๊กๆ อะ ปะโต ขายนี่ ปะโต ได้เป๋นล้านน่ะ ศรัทธา ลิ้นวีโก้มาเลยอะ นี่ มันเป๋นตี้เปิ้นพัฒนานะ บางพ่องนี่มาฝึกสุมปูนน่ะ ศรัทธา มาฝึกสุมปูน มาเฮียนกับคนไทยเฮาเนี่ย ซำเตื่อก็อันนี้อันปูนนี่ใส่เต้าฮือ ทรายใส่เต้าฮือ น้ำใส่เต้าฮือ หินใส่เต้าฮือน่ะ เอาเข้าเปิ้นพัฒนานะ คล่องตังสุมปูนแล้วบ่ ขยับไปลองจับเหลี่ยมเสาลอ จับเหลี่ยมเสา ลองฉาบปูนเนาะเนี่ย ได้มา ได้มา เอาเข้าเป๋นนายจ้างหมู่เฮาแล้ว เอี้ย แน่ เปิ้นพัฒนาลูกเนาะ ศรัทธาญาติโยมตังหลาย มัน เปิ้นพัฒนาน่ะ เปิ้นมองก๋านไก๋โด เอาเขาเป๋นนายเฮาละ อย่างตุ๊ปอนะกะ ตุ๊ปอเปิ้นนั้นแป๋งตกลงกับศาลาเมืองเฮาแล้วนะ แป๋งไว้เนี่ยเป๋นเสาเป๋นหยังแล้วนะ แล้วก็ยังบ่มาสักเตื้อ สตางค์ก็จ่ายไปแล้วนี่ ตุ๊ปอเปิ้นก็ฮ้อนใจ๋เนาะ โทรหาลอ โทรหา ตุ๊ปอ เดี๋ยวผมแป๋งอันนี้แถมหลังนี่ ไปแล้วนี่ผมจะไปเนาะ โอ้ เปิ้นว่าไปฮับปู๊นแถมหลังนี่หว่า เปิ้นก็เลยติดต่ออันปี้น้องไตมาแป๋งอยู่แล้ว แน่ มันเป๋นจี้โด อ้าว เจื้อบ่าแต่งลายมาตึงบ่ขึ้นสร้างเน่อ ศรัทธาญาติโยมตังหลาย เอา แหมกำนึ่ง แหมบทนึ่ง เดี๋ยวได้เปิดสายละ ใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาป นี่ บุญต้องหาบ บาปต้องละ วันโกนบ่ละ วันพระบ่เว้น ทำบุญวันละนิด จิตแจ่มใส เปิ้นบอกว่าใจ๋ใสก็เป๋นบุญ ใจ๋ขุ่นก็เป๋นบาป จิตใจ๋ตี้สดใสน่ะ อันนั้นดูอะหยังก็ย่อมจะทำหื้อมีแต่ความสดชื่นเบิกบานสำราญใจ๋ หากว่าจิตใจ๋เฮาขุ่นข้องหมองมัวเนาะ มีมลมลทินติดตั๋ว ดูอะหยังก็จะย่อมจะขวางหูขวางต๋าไปหมด จิตใจ๋ย่อมจะหาความสุขบ่ได้ นี่ อันนี้นะ จิตใสเป๋นบุญ ขุ่นเป๋นบาปเนาะ เอาแล้ว เอาเต้าอี้ก่อน ศรัทธาญาติโยม เถิงเวลาจะเปิดสายไกลแล้ว เอา สายไกลเข้ามา โอ้ สายไกลเข้ามา 089 955 6506 เอิ้นเอ่ยไปไหว้สาบารมีธรรมอาจารย์นพดลวงศ์เน่อ อารามสิริมงคลปู๊นนะ แม่เตี้ย แล้วก็ขอบคุณป้อหลวงบุญตันตวยเน่อ ป้อหลวงโหนดงามเฮานะ ตังแม่เตี้ยนะ เอาละ สายแรกเข้ามา เจริญปอน น้องเบี้ยว น้องเบี้ยว ว่าจะได วันนี้ฟังตุ๊ลุงตั้งแต่ ตี 1 ป๋ายแล้วเน่อ ดีละ ครับ วันนี้ฟังเพลงม่วนทุกเพลง แล้วก็ธรรมะม่วนทุกธรรมะเลยนะครับผม อันเดียว เพลงก็ม่วนเนาะ ครับ ประเดี๋ยวก็จะไปฮ้องเพลงแล้วครับ ครับ กราบไหว้สา ขอบคุณน้องเบลเน่อ สาธุ ผู้สื่อข่าวมาสายแรก เจริญปอน ไหว้สาเจ้า โอ้ แม่จันติ๊บ เกตการาม ฟังแต่เพลงแรก โอ้โห เพลงม่วน เพลงนี้ม่วนอะ เพลงโบราณนะ เหมือนเปิ้นเล่าว่า โอ้ อันกิ๋นข้าวก่ำม่วงสุกก็เหมือนคนโบราณ เวลากิ๋นข้าวก่ำม่วง คนโบราณ มันลำนะเนาะ เจ้า นี่มันน่าแถมล็อก เพลงมะขามเปียกอะ มะขามเปียกก็กับข้าวก็เหมาะก่ะ น่าจะ คนละมากับข้าวนะ กิ๋นกับข้าวนะ เหมาะ ลำนะ เจ้า เจ้า อ้อยกับจ๊าง แม่ฮ้างกับหนาน ส้มกับแม่ม่าน หวานกับคนเฒ่า เปิ้นว่าเนาะ ตอนนั้นว่าตุ๊ลุงว่าไปเก็บอันผักโขมนั่นน่ะ ผักโขมหนามมาต้มหมูนะ โอ้ แต่ก่อนเจ้าเลี้ยงหมูก็เจ้าก็ไปเก็บ ผักโขมหนาม แม่นเนาะ แม่นเนาะ โอ้ อันนี้หนุ่มๆ เขาเอามาผัดกิ๋นต้มกิ๋นนะเนาะ แม่นเนาะ ต้มปลาพริก ใหญ่ก็ผักโขมแล้วก็เจ้าน่ะ มันเป๋นอั้นแต๊นะ แม่จันติ๊บเนาะ จ้ะ แต่ก่อนนี่ โอ้ ไหนๆ เนี่ย ว่าลิตร 2 บาทว่าแปงนั่นน่ะ ข้าวลิตร 2 บาทก็ว่าแปงอะดู ปี้น้องบ้านเฮาหนีไปอยู่เมืองฝาง บ่หมดอะ ต้มข้าวเปียก ข้าวทอดผัด ก็ตุ๊ลุงนี่ ถามเปิ้นไปอันน่ะ ไผได้สีข้าวพ่อง ไปสีข้าวเอาฮำอะ ไปสีข้าวเอาฮำอะ แล้วก็เอาข้าวสารเปิ้น เฮาก็ได้ฮำมาหื้อหมูอะ ไปตี๋ข้าวบ่ได้สตางค์นะ ตี๋ข้าวเอาเฟือง เอาเฟืองมาหื้อควายอะ ตี๋ข้าวเอาเฟือง นำข้าวเนาะ เอาแกลบ เอาข้าวเปียก แม่นๆ ข้าวหมู แต๊ก่ะ นำข้าวหื้อเปิ้น เป๋นว่าแม่จันติ๊บก็มีเป๋นสะปะเหมือนกั๋นนะ โอ้ ยาสะปะเจ้า แม่นน่ะ แม่นน่ะ อ้าว ขอบคุณแม่จันติ๊บ ขอบคุณแม่จันติ๊บหลายๆ เจ้า สาธุ เป๋นก๋ำลังใจ๋ต้านตุ๊ลุงนะเจ้า โอ้ ขอบคุณหลายๆ แม่จันติ๊บ เกตการาม ย้อนสภาพสมัยเก่าก่อนเนาะ เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อย อ้าว แม่น้อยมาแล้ว เจ้า วันนี้ยายมีกำคติเตือนใจบทหนึ่ง จงทำดีแต่อย่าเด่นจะเป็นภัย ไม่มีใครเขาอยากเห็นเราเด่นเกินเจ้า แต่ก็ดีใจ๋เน่อตี้จะมี 103.50 นะเจ้า ตี้จะออก 3 โมง คือตอนตี้เปิ้นปิดกั๋นยาวๆ นั่นน่ะ ตี้เปิ้นปิดกั๋นเกือบ 2 ปี๋นั่นน่ะ สถานีวิทยุพุทธศาสนามันจะเหลืออยู่สองสถานี 101 กับ 103.50 นี่เจ้า ปี๋ปายเดี๋ยวฟังสองสถานีนี่เจ้า ตอนนั้นน่ะเจ้า เดี๋ยวฮู้กติกาว่าจะหื้อเนาะ คือถึงอยู่ใจ๋เจ้าเนาะ กำยองวันละกำนะเจ้า วันนี้กำว่า ขอโต้ยมากๆ นะเจ้า ภาษาไทยแปลว่า จ้องตามด้วยความเสียดายเจ้า ไหว้สา นะก้า ขอโต้ยมากๆ นี่เนาะ ก็ตุ๊ลุงแม่นี่ยังบ่ตานได้ดูปันปอนยาวๆ อะเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ฟอง แม่จันฟอง ปงดอน เจ้า หายไปหลายวันนี่ ฟองมันเถิด ดีก่ะ ไม่คิดกับตัน ฝนตกเหรอ ฮะ มีฝน มีฝนไหม ฝนอะไร ฮ้อนอย่างไร บ่ฮู้ไหนเนี่ย วันนี้มะแลงนะ แต่คืนแล้วหลวงพ่อเปิ้นเทศน์ธรรมคาถาปลาจ้อนละ มันไปหมดจ้ะ มันเคยมา ใช่ แม่น แต่กะ โอ้ แม่จันฟองหายไปหลายวันเนาะ ขอบคุณแม่จันฟองนักๆ เน้อ ปงดอน ปงดอน หายไปไหน ฟังอยู่ แต่เต็กบ่ถึง กดบ่ตันเปิ้น อ้าว กำลังใจ๋แม่ลุงเน้อ ขอบคุณเน้อ สาธุ สาธุ วันพูกก็ฟังต้านพระครูวรธรรมนาถแถม เปิ้นจะเทศน์มรดกธรรมเน้อ วัดหนองเหียง เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่แดงอะ เจ้า แม่แดง เดี๋ยวมาแต่ง รัตนา ลายมันจะมือขึ้นฟังกะ แต๊กะ เจ้า ฟังอยู่เน้อ แต่ว่าฝนตกก่อ มี มันมืดไหน มันมืดไหน มันตก วันนี้ก็ถ้าอย่าไปตกกั๋นใต้ปู๊นละ นั่นก็เริ่มตกอ่ะ เพราะว่าเดี๋ยวนี้มันนั่นเปิ้นเทศน์ธรรม อันพญาคาถาปลาช่อนแล้วเหรอ จะเริ่มตกอ่ะ ก็มันตกวันนี้ก็วันพุธ เริ่มตกแล้ว เจ้า ขอบคุณแม่แดงหลายๆ เน้อ เจ้า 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 ไหว้สาเจ้า หนังสือเจ้าก็ของแม่แดงนะเน้อ ตี้ว่า เจ้อบ่แต่งมันถึงบ่ขึ้นซั่ง ยังมีแถมหลายอยู่นะ นะ แถมหลายอยู่ เอาเข้ามาแถม 089 955 6506 นะ ขอบคุณไปตังสถานีต่างๆ ตวยเน้อ ตี้เปิ้นฮับสัญญาณตอนนี้ก็มีแดนดินถิ่นล้านนา วันตี้ 1 เน้อ เปิ้นจะฮับลิงก์สัญญาณตั้งแต่ตี 3 เป๋นต้นไป ของอ้ายรุจิ สมบัติจากโฮงโงเน้อ โอ้ อันนี้เปิ้นมองก๋านไก๋ เปิ้นอินดูคนเฒ่านะ แถบตังสันป่าตอง ล่องมาเถิงจอมตองเนี่ย มันได้ยินนะ ก๋านอ้ายรุจิ สมบัติป่อยคลื่นแดนดินถิ่นล้านนาเนี่ย ได้ยินหมดอะ ครอบคลุมหมดอะนะ เจริญปอน ไหว้สาเจ้า อันนี้ก็แม่ย้อยสันทรายเนาะ เจ้า แม่สมพัฒน์ เจ้า ม่วนดี ฟังเจ๊าละกะ ฟังเจ๊าแล้วเจ้า เพลงก็ม่วนดี เพลงม่วนนะ จัดไปต๋ามมันใจ๋ตั๋วเก่า มันหาคลายเครียดดี ไปหัวไปม่วน ตุ๊ลุงก็บ้าน้ำลายนี่ว่าอยู่นี่คนเดียวอะ ห้องสี่เหลี่ยมเนี่ย เมื่อเจ๊านี่มันกำมันไหลดีพ่องเนี่ย เจ้า กึ๊ดไหนได้ก็ว่าไป แต่มันเล่าขวัญไผน่ะ เนาะ มันเล่าขวัญไปว่าไปม่วนดี แต่พ่องหลิ้นพ่องคลายเครียดไปอะเนาะ นั่นแหละ คลายเครียดดี มีความสุขดีก็ แม่นน่ะ แม่นน่ะ เจ้า ขอบคุณแม่สมพัฒน์หลายๆ เน่อ เจ้า โอ้ แม่ย้อยสันทราย เจ้า ตังบ้านธิลอว่าจะได้ บ้านธิก้าเมืองฝางก็ยังมาเน่อ เจริญปอน กราบไหว้สาท่านพระครู โอ้ หลวงพ่อมานิต ใบเอาต่อไปน้อยเสียมันตัดเหตุกรรม เป๋นหยังอะ ขอถ้วยมาบมาบ แล้วยังมาหันเครื่องบินน่ะเนาะ ลุง ฮะ ถ้ากั๋วบ่าเดี่ยว ถ้ามันบ่ขึ้นซ่าง บ่แต่งลายมาผ่อไปไม้แดงไม้โป่งนี่เน่อ มันเอาฟางมัด โอ้ มันเอาซ่างมันซุ่มกั๋นเลยนะ ใช่ ฟาง มันหน่วยมันยาว มันซื่อ มันบ่งอ ก็จะคัดเกรดลูก โดยซื่อๆ งามๆ ไว้นะ อ๋อ คนปลูกก็ได้กิ๋นแล้ว ขายกาดเมืองใหม่ปู๊น เปิ้นมาฮับเอาไว้นะ อย่างเปิ้นหาป๋านะ ตั๋วใหญ่มันแป๋งเตื้อเอาไปขายก่อน เพราะว่า คนตี้ซื้อก็ต้องก๋านของดีๆ เนาะ แม่นอะ คนฟังธรรมะก็อยากเข้าใจ๋ดีๆ แล้วฟังแล้วม่วน ตุ๊เจ้าเตศน์ม่วนตวยเยียะ อู้จ้างตวยเยียะ ก๋าจะเข้าขายสินค้านะตุ๊ลุง เนี่ย ผ่อตวยมับๆ ยังมาหันเครื่องบิน เปิ้นก็เฮียนเนาะ ตุ๊ลุงยังผ่อตี้เฮาผ่อในทีวี เปิ้นปลูกแคนตาลูปนี่นะ เปิ้นมัดๆ หื้อมันขึ้นซาง บ่าเดี่ยวนี้ ตี้หื้อมันขึ้นซาง ซางแต๊มันน้อยอะเนาะ ตุ๊ลุงเนาะ มันน้อยอะ คือแล้วเปิ้นก็มัดอยู่นะ มัดๆๆ มาซื้อ เขาเก่งจ้ะ โอ้ มันต้องอัน พัฒนา พัฒนา ใจ๊ไม้ฟางมัดขึ้น แม่น ถ้าเฮายังไปผ่อตังสถานีอันทดลองพืชใต้แม่โจ้นี่นะ เปิ้นเอาแป๋งตั๋วฟักสี่เหลี่ยมก็มีตุ๊ลุง อ๋อ เปิ้นแป๋งได้หมดอะเดี๋ยวน่ะ แป๋งได้หมด แต่คืนเปิ้นเตศน์ธรรมอาจ๋ารย์เนาะ แม่นน่ะ แม่นน่ะ ตอนนี้ฉันเพลหรือก่อนเพลเนี่ย ผมจะสวดคาถาขอฝน 108 จบ โอ้ ดีแล้ว ดีแล้วนะ จ้วยกั๋น จ้วยกั๋น คาถาขอฝน จ้วยกั๋น จ้วยกั๋น แล้วก็จะมีคาถาป่าจ้อนนี่ หันนี่มันยาวหน่อยเนาะ แม่นน่ะ แล้วคาถาป่าจ้อนนี่มันยาว แต่ว่ามันแบบมันมา 108 จบ เนี่ยคาถาอันมหาเมฆาขอฝนนี่นะ เมฆาเทโว สุเรสาเต เมฆาเทโว นี่นะ มัน 108 จบ ลุงสิตั้งใจ๋เอาเนี่ย เฮาจะวานเตวบุตรเตวดาก่อนเนาะ สัคเค กาเม จะ รูเป คือเฮายังเฮาห้ามฝนก่อนนะ จากสัคเคก่อนนี่ มันมา คือสัคเคก่อน วัดเฮาก็อาราเมนะจ๊ะ นะโม ตัสสะ ภะคะวะโต พุทธัง ธัมมัง สังฆัง อิติปิ โส ภะคะวา แล้วก็มาเนี่ย เมฆาเทโว สุเรสาเต เมฆาเทโว มหาสิทธิโก นี่นะ เมฆาจันโท เมฆาก่อน เมฆาเนาะ เมฆา จะ สุริโย เมฆา พรหมา นี่นะ มหาเตจาเนี่ย 108 จบ กำเดียวนะ มันสั้นเนาะ เฮาก็ว่าอาจจะจ๊าไป นึกถึงเมฆฟ้าเมฆฝนนะมันตก คือแผ่นดินเฮาจุ่ม ต้นไม้ใบหญ้าจะได้จุ่ม แมงเมืองหยังจะได้กิ๋นได้หยัง แม่นนะ น้ำฝน คนก็จะเย็นไงลุงเนาะ โอ้ คนก็เย็นกั๋น ถ้าฝนตกนี่เย็นนะลุงเนาะ แม่นนะ แม่นนะ วันหน้าจะไปนอนเก๊ากลางเลยเนาะ ไปนั่งอู้ ไปนอนอู้กั๋นสักคืน เดี๋ยวนี้ไปไหนบ่ได้เตื้อ ไปซึ่งบ่ได้ ออกบริเวณบ่ได้ อยู่เวรเนาะ อยู่กำเนาะ เข้ากำ เข้ากำ เนี่ย เข้ากำ เข้ากำ บิณฑบาตหาปัจจาหิมะเนี่ย สบายลุง ขอบคุณในธรรมะคำสั่งสอน ขอบคุณตี้อู้ม่วนจ๋าหวาน หอมได้มับๆ เนาะ ขอบคุณมากเลยเนาะ อ้าว ไหว้สา ไหว้สา ครับ อนุโมทนา เป๋นว่าอยู่ใก้ป่าแฮ้วแล้ว เฮาได้เตียวมาน่ะ มันเป๋นลูกไผ่นะ หลวงพ่อเปิ้น 10 จบ 10 คุณน่ะ มันจะโกมหยัง เจริญปอน ไหว้สาเจ้า ดังกอยห่อ ตังใดจ๊ะ ดอกเบี้ยเจ้า โอ้ แม่บุญปั๋นน่ะ เจ้า โอ้ แม่บุญปั๋นมาแล้ว มาแล้ว หายไปหลายวันนี่ บ่ตันเจ้า สบเตี๊ยะ ฟังนี่ฟังตลอดเนาะ เจ้า ฟังตลอดเลยเจ้า โอ้ เดี๋ยว เดี๋ยว แม่คำปัน เหล่าสันปิ๊งนะ หายไปนำเดี๋ยวอะ คงบ่ตันแล้วนะ มากะ ขอบคุณแม่บุญปั๋นนักๆ เน่อ เจ้า โอ้ สาธุ ตุ๊ลุงทำได้เปิดลำโพงจ้าเนี่ย เปิดแล้วนี่ เจริญปอน เข้ามาใหม่ เข้ามาใหม่ เจ้า 66 อะ เปิ้นถ่า 70,000 อะ 66 อะ เข้ามาใหม่เน่อ ปลาย 66 อะ เจริญปอน ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอ โอ้ ปี้อ้ายลื้อหลงแล้ว เสียงทอง ชื่อเสียงดังก้องธานี ตัวจริงเสียงจริง วัดดอยน้อยจามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธามาร่วมสร้างบุญ โอ้ ศิลปินนักร้องเก่า ยามเนาะ มันยามก่อนเนาะ สมัยก่อนมัน ตั้งแต่ยินเสียงอะ มันยังใคร่เอาเว้ย สมัยตวยลุงใจเขาน่ะเนาะ ศิลปินเหมือนกั๋นเนาะ ป้อหลวงประพันธ์ แก้วเก๋เนาะ วันโทรติดต่อกั๋นอยู่ เดี๋ยวเนาะ เดี๋ยวก็หลิ้นไลน์หลิ้นหยังหากั๋นอยู่ หากั๋น หลิ้นไลน์หากั๋นน่ะ เป๋นหลักกั๋นก่ะ สักวันกั๋นไปแอ่วหามันเลย ไปแอ่วหา ไปสบ ไปแอ่วหาตุ๊ปี้เลย นั่นก่ะ มาปรากฏตั๋วเฮา อู้กั๋นนี่เฮาบ่หันหน้ากั๋นน่ะเด้ แต่คุ้นเสียงนะ แต่ว่าเฮาบ่หันหน้ากั๋นนี่ไหนหรอ นั่นเนาะ แต่ปี้น้องตังบ้านใก้บ้านไก๋ นั่นน่ะก่ะ วันนี้ฟังเพลงเฮาจุใจ๋แต๊ๆ เพลงบ่าเก่า เพลงเก่า เมตตาบารมีธรรมอาจ๋ารย์พระครูวิสุวัฒน์เนี่ย เปิ้นแป๋งใจ๋หาเนาะ กั๋นรายก๋านตุ๊ลุงนี่เปิ้นจะเปิดเพลงเจ้า เพลงเก่า ความหลัง เพลงดังในอดีต มันฟังม่วน มันบ่เหมือนเพลงบ่าเดี่ยวเนาะ อมตะย่า โธ่ โธ่ เพลงบ่าเดี่ยวก็ดังบ่เหมือน ปงปง ปงลง ปงสี โอ้ย ไปนั่งกิ๋นแขกแต่งงาน จังเฮือนใหม่บ่หยังครับ ก็ไปนั่งซื้อลำโพงเบาแล้ว นั่นเนาะ ใจ๋สั่นตึกๆ มันบ่เหมือนรุ่นเฮา รุ่นเฮามัน คนใดก็ว่าม่วนเนาะ ฟังรายก๋านตุ๊ปี้มีเพลงตวยว่ะ แม่นเนาะ แม่นเนาะ ม่วนดี เพลงม่วนดี ได้ยินเน่อ ตุ๊ปี้เน่อ ขอบคุณเน่อ โธ่ ได้เข้ามาเนาะ ฟังอยู่ตลอดอะ ฟังตึงวัน ฟังตึงวัน ตุ๊ปี้กั๊ดว่าพัดอ่ะ โอ้ ดีแล้ว ดีแล้ว ฟังตลอดอะ ขอบคุณ ลื่อหลง ลื่อหลง ปี้อ้ายไตโหเฮาเน่อ นี่นะ ลื่อหลง บัณฑิหลงเน่อ ขอบคุณอ้ายนักๆ เนาะ อ้าว สายต่อไป เจริญปอน ไหว้สาครับตุ๊ลุง มาแล้ว อ้ายโควิดนี่ ครับ ยังติดตามตลอด บ่ว่าเมื่อค่ำ บ่ว่าเมื่อคืน เมื่อเจ๊า ฟังตลอด เมื่อตุ๊ลุงเปิดเพลงอะ กะตะคืนก็ฟังลุงหนาน จนจบ แล้วมันน้อยเดียวสะดุ้งตื่นมา ตุ๊ลุง พอเปิดวิทยุละไว้อะ เพลงออกพอดี เปิดละมาเลยอะ ครับ ก็คือเปิด 98.75 เฮานี่ไว้ ตะคืนก็ฟังจนถึง รายการลุง เดี๋ยว ตุ๊ลุงก็ฟังอันนี้กะ ฟังสถานีใหม่ มันเกยไปเนาะ ครับ ครับ เดี๋ยวนี้เขาจะได้ นอนเต้นครับหลับ เพื่อเขาจะหลับ มันเดิน มันแย่มตื่นเจ๊าอะลุง แม่นอะ แม่นอะ แต่ว่ามันจะหลับตื่นมันก็บ่ลืมเว้ย ขนาดรายการลุงหนานจบแล้วหลับ ขอเป๋นก๋ำลังใจ๋ตุ๊ลุง ขอบคุณเน่อ ขอบคุณอ้ายโควิดนักๆ เน่อ สาธุ สาธุ ปี้น้องเมืองฝางหายแซบเนี่ย แม่ปราณีเขา ตางเมืองฝางอะ เจริญปอน ไหว้สาตุ๊ลุง เอาละ ป้อเลี้ยงบุญตัน ฟังเปิ้นก็ม่วนเนาะ อดบ่ได้นะครับ ถึงโทร โทรมากะ มันแล้วใจ๋ ไผก็จ้าง ใก้ก็จ้าง เฮาฟังเปิ้นก็ม่วน เฮาฟังม่วนนะ โพดพระลำปางว่ะเนาะ มันบ่หลับตุ๊ โอ้ วันนี้ตื่นตั้งตี 1 มากว่า นั่นกะ ตุ๊ลุงก็หลับดึกเหมือนกั๋นนะ แต่ว่ามันตื่นเจ๊า นี่เป็นคืนเหมือนกั๋นเนอะ ฟังหลวงพ่อเตศน์ธรรมแหมเนี่ย โพดพระลงนานเวลา จะหลับหลายกำ เพลงของเฮาตึงม่วนตึงตุ๊ เพลงเฮานะ เพลงเก่า เพลงเฮานี่สุดยอด อมตะนิรันดร์กาลได้กะ โอ้ ฟังบ่ก้าย ฟังบ่จืดเนอะ เพลงของเฮา เพลงม่วนดีแต๊ มันเข้าทาง เข้าทิศเข้าทาง ขอชื่นชมเรื่องเพลงนี่นะ เฮาบ่ได้อู้กั๋นเนาะ มันเข้าทาง มันจั๊บเดียวเนาะ เอามาย้อนยุคสมัยเป๋นบ่าวเป๋นสาวอะ มันดีนะ เข้าไป เข้าอนาคตมันไปไก๋ ทุกข์เดือดร้อนบ่ได้เปลี่ยนหยังสักอย่าง ขอบคุณป้อบุญตันนักๆ เน่อ ครับ ก๋ำลังใจ๋นะต้านเน่อ สาธุ อันนี้ก็เป๋นผู้หลักผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือแถมต้านนึ่งเน่อ ป้อบุญตันป่าไร่ หลายปี๊กนี่บ่ได้นะ เจดีย์สามยอดเนาะ เจริญปอน ไหว้สา มาแล้ว อ้ายจอมยุทธ สองแผ่นดิน ครับผม โอ้ ฟังเจ๊าแล้วบ่ โอ้ หลายวันแล้วบ่ได้ฟังเนาะ บ่ได้เปิ้นเริ่มมันนี่กะ มันพักกะ ได้ยินว่าอั้นน่ะ ได้มี 3 วันเนาะ แผ่นดิน ได้ยินเปิ้นว่าอั้นน่ะ แต้มๆ พุ้นน่ะ อ๋อ อันนี้ได้ยินเปิ้นบอกนะ ได้ยินจาวบ้านเขาบอกนะ แต่บ่ได้ฟังกับเปิ้นสักกำเตื้อ ล่ามจ๊าง ล่ามจ๊างเนาะ ปอฟังปะกะม่วน ปอฟังปะกะม่วน โอ้ วันนี้เทศน์ม่วนลอ อันน่ะ มันใส่นุ่มใส่เนยไปพ่อง แหม่เอาไปพ่องอันน่ะ ขยายความพ่องอย่างน่ะ เนาะ กระทำแต๊มันยาวแหละ ผมว่ามันนี่จะมานอนเกากลางตัวยกะ อัน เจ้าเปิ้นก็โทรมานะกะ หลวงพ่อมานิตอะ ไปนอนเกากลางตัวย วันนี้มันไปทางใดกะอ้ายอะ วันนี้ผมไปตางใดก่ะ วันนี้ได้พักผ่อน ฝนตกแล้วนี่เนาะ ก็แล้วหมดเนี่ย ฝนก็บ่ตกอะ นั่นเหมือนกั๋นแต๊ นะ ใส่น้ำใส่ปุ๋ยเรียบร้อยแล้วก็รออันนั่นก็ เปิ้นจะสวดอัน 108 นั่นก็ ฟังป้อตางดอยสะเก็ดว่า อ๋อ ตี้สวดเนี่ยก็ หลวงป้อ เจ้านี่เปิ้นเตศน์ธรรม คือแล้วเปิ้นเตศน์ธรรมคาถาปลาจ้อนเหรอ บึดได้ตกอะ หลวงป้อวันนี้ไปอันสวดหยังก็เปิ้นว่า อันนั้นเปิ้นจะสวดเนี่ยนะ ลืมไปแล้ว ยาวนะ 108 กั๋นเหรอ คาถาปลาจ้อนเมาอีก อันเปิ้นจะสวดหยัง ก๋ำลังใจ๋นะตุ๊ลุงเน่อ ขอบคุณเน่อ ไหว้สา ไหว้สา อ้ายจอมยุทธ อ้ายจอมยุทธ สองแผ่นดินล่ามจ๊างเน่อ ตำบลประตู๋ป่า ละปูนนี่นะ เจริญปอน ค่ะ นมัสก๋านไหว้สาเจ้า แม่ครูมาแล้ว แม่ครู บ่ใจ้เจ้า บ่ใจ้แม่ครูละวันกะ แม่หยัง อยู่แม่เสือน้อย เมืองฝางเจ้า เมืองฝางมาแล้ว แม่หยังก่อ ลืมไปแล้ว แม่หยังก่อ แม่อินทนิลเจ้า แม่อินทนิล โอ้ ฝนตกห่าแต่คืนนี้ มันตั้งแต่ตี 1 ไป ตี 2 ป้าเตอร์แล้วห่า โอ้ ก็เปิ้นเตศน์ธรรมนะกะ ขนาดนักเจ้า กะเดี๋ยวก็อย่าไปเสียปุ้นละ โอ้ หลวงป้อเปิ้นเตศน์ธรรมแต่คืนนี้ โอ้ แต๊กะ ศักดิ์สิทธิ์แต๊กะ เจ้า แล้วเนี่ยฝนตก ปะโถ คืนนี้ ปะโถ ห่าขนาดนั้นเลยอะ โอ้ ห่าอึ่งห่าเขาแต๊กะน่ะ ตกวันตรงงานเจ้า โทรหาแต่เจ๊ามาแล้ว มันบ่ติด บึดตึงมาน่ะ บึดตึงตกมาข้ามดอยหัวโทมาน่ะ บึดน่ะ เจ้า มาต๋ามเสียง ล่องละ ล่องละ นี่กะ เจ้า ก๋ำลังใจ๋นะเจ้า ขอบคุณเน่อ สาธุ สาธุ โอ้ แม่อินทนิล แม่สุนน้อย ฝางมาแล้วเนาะ เจริญปอน ไหว้สาเจ้า มาแล้วหลวงโอ้น่ะ ต้นน้ำบุญเล่าขวัญกั๋นน่ะ มาแล้ว แม่อวน กิติลังกา วันนี้เปิดเพลงม่วนเนาะ นั่นกะ มาสว่างเช้ามาออกแล้ว ออกเหอะ ตื่นเถิดซ้ำไว้อะ ได้ยินเหรอ เพลงขวัญใจ๋ เพลงขวัญใจ๋ของอันแม่จันเพ็ญ คำโพธาเหรอเนี่ย เปิ้นชอบเพลงเนี่ย โอ้ ต้องขอบคุณตางอาจ๋ารย์พระครูสมุห์วิสุวัฒน์กะ ท่าน ผอ. เฮาอะ เปิ้นขางข้าวเจ๊าหน่อยนะ ยังบ่เถิง 2 โมงเกิ่งเน่อ เปิ้นขางแล้วน่ะ แต่รายก๋านตุ๊ลุงนี่เปิ้นจะแป๋งใจ๋หาโดย อินดูคนเฒ่า แป๋งใจ๋หาคนเฒ่า เปิ้นฟังเพลงม่วน สมัยหลวงโอ้เนี่ย ทุ่งทองใจ๋มีแล้วกะ แม่นนะ ม่วนนะ หลวงโอ้เนาะ เจ้า จ่อยสักคำเนาะ คันว่าฝนตกจะได้ ฝนเมืองฝางก็ตก โอ้ ก็ต๋ามบึดมาตางเฮานี่กะ บึดมาตางเฮานี่แหละ มาต๋ามเสียงหลวงป้อเปิ้นเตศน์แล้วเนาะ แล้วก็อันหลวงป้อมณิษฐ์ก็จะอันสวดเนี่ย 108 ทำไมอะเนาะ โอ้ ผสมผสานกั๋นเนาะ วันเนี้ยจ้ะ วันเนี้ย โอ้ แมลงวันบ่ได้ฟัง โอ้ย โอ้ ยิ่งฟังอะ ฟังกะ แมลงวันมันก็บ่โทร แล้วรอวันตี้ 1 นะแม่ รอวันตี้ 1 เนี่ย แดนดินถิ่นล้านนา เก้าหกไปฟังของอาจ๋ารย์มหาไพศาลเนี่ย อากะ อากะ ไล่ไปไล่มาหั้นน่ะกั๋นเน่อ ตุ๊ลุงอันนั้นเหีย ตุ๊ลุงไลวังเหีย อากะ ต่อจากนั้นไปมาช่วยหาเจอตุ๊ปะแล้ว อดเอา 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 รออันลุงดมเปิ้นจะฮับ 3 โมง บ่าย 3 โมงน่ะ เดือนหน้านี่นะเริ่มละ วันตี้ 1 อะ นะ พูกมื้อฮื้อนี่กะ เนาะ อ๋อ วันตี้ 1 นี่ได้มีแล้วเนาะ มีแล้ว มีแล้ว แป๋งใจ๋หาคนเฒ่า แล้วแม่เจ้าเนาะ แม่เจ้าวันตี้ 1 ก็ได้ฟังกะ ก็ได้ฟังอันนี้ ถ้าเปิดถ้าฟังกั๋นเน่อ แล้วเฮาก็เสียดาย เสียดาย 91 เนี่ยนะ เฮาอยู่กับเปิ้นมาปี 70,000 จุ่มว่าเปิ้นล้มหายต๋ายจากไปก็จัดหลาย ครูบาอาจ๋ารย์แถมเนาะ ป้อหน่อยดวงต๋าเขาน่ะ โอ้ ขอบคุณปี้หน่อยแต๊ๆ เกษมศรี สุภาอินทร์ กับอ้ายณัฐวัฒน์เนี่ย อ้ายณัฐวัฒน์เปิ้นเป๋นไทเด้อ ปะโตแม่สายทอง แม่สายทองโทรเข้ามา อ๋อ พี่สาว พี่สาว แม่สายทองเปิ้นเสียงหนุ่มเนี่ย พี่สาว พี่สาว แม่สายทองก็ซื้อแป้งมาโมะหน้าดีๆ กว่า ยินดีหลวงโอนเน่อ หลวงโอนเน่อ เจ้า ไหว้สาเจ้า สาธุ เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า แม่เลี้ย แม่เลี้ยห้วยโทก โอ้ เจ๋งโทรขนาดนั้นเจ้า นั่นน่ะ กว่าจะถึง แม่ริมห้วยโทก อาจารย์ ได้โทรหาอาจารย์วันนะเจ้า นั่นกะ เจ้า ฟังอยู่นะเจ้า โอ้ ขอบคุณแม่ลินักๆ เน่อ ห้วยโทก ห้วยโทก ตั๋วแทนปี้น้องตางบ้านโฮ่งมาแล้ว เจ้า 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 ตั๋วแทนเจ้า ฟังกั๋นเจ้าหลายนะอาจารย์ นั่นกะ ปี้นางแก้วสบายดีเนาะ ฟังกั๋นอยู่ เจ้า เดี๋ยว ปี้นางแก้วสบายดีเจ้า ขอบคุณไปตางป้อกำนันมีแก้ว นุภาเหล่านะ อันนี้เปิ้นเป๋นนายกเนาะ นายกมีแก้ว นุภาเหล่า ยินดีแม่ลิเน่อ สาธุ สาธุ ครูบาอาจารย์ตำบลก็ฮู้จักกั๋นหลายนะ ตำบลป่าปูตุงมานเนี่ย เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาธรเด้อ ติดตามตลอดเด้อเจ้า แม่สุแก้ว โอ้ เจ้า โอ้ ธรรมะคลายเครียด โอ้ เปิ้นฟังกั๋นนักกั๋นหลายเด้อตุ๊ลุงเด้อ แต๊ก่ะ เจ้า เปิ้นฟังตุ๊ลุง ศิลาพร ศรีเตี้ย ไหว้สาบารมีธรรมหลวงป้อครูบาเสาคำตวยเน่อ เจ้า แล้วก็ป้อหนานโสภณตวย ป้อจ๋าน แม่นแล้ว เกยไปเปิ้งบารมีเปิ้นตางปู๊น เกยไปจ้วยงานเปิ้น เจ้า เจริญปอนแม่สุแก้วนักๆ เน่อ เจ้า สาธุ ส่งกระแสเสียงไปตางป้อเล็งจรัญตวยเน่อ ป้อเล็งจรัญนี่อยู่น้ำดิบน้อย โต้ อันนี้รุ่นแรกเลยตี้โทรหาตุ๊ลุงนะ ฟังกั๋นอยู่ก่อ ป้อเล็งจรัญ เจริญปอน ไหว้สาเจ้าตุ๊ลุง นี่แม่เพ็ญนะ เจ้า แม่เพ็ญว่าไปเลย แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาได้แสงไฟ สว่างใจได้แสงธรรมเจ้า ตุ๊ลุง เจื้อนคนเปิ้นโทรกั๋นกะตี้ชัดเจนเลยเด้อ ชัดเจนดีเนาะ จ้า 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 ชัดเจนจ้า อ๋อ ดีก่ะ ดีก่ะ จ้า จ้า ขอบคุณ ขอบคุณแม่เพ็ญหลายๆ เน่อ จ้า จ้า ไหว้สาเจ้า สาธุ โอ้ คติธรรมนี่ก็เน็ตนะแกเนี่ย สว่างตาด้วยแสงไฟ สว่างใจด้วยแสงธรรมนะ ต้านพระครูวัดศาลาเปิ้นซอบละ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่ปราณีมาแล้ว มุมแดง มุมน้ำเงินมาแล้วยังเจ้า ยัง ยัง โอ้ กั้นติ้งเอาอย่างนั้น ติดตำเดียวอะ แม่ปราณีฝ่ายน้ำเงินอะ เจ้า เจ้า หลับม่วน โอ้ หลับดีแต๊ก่ะ โอ้ เจ้า ตื่นเมื่อตุ๊ลุงไหว้พระกำแล้วนะ อ๋อ มันถึงอั้นอะ หลับ ที่หลับไปมันเย็นน่ะเนาะ พอมันเย็นโดอันนี้ ปุโต ศักดิ์สิทธิ์แต๊ก่ะ หลวงพ่อเปิ้นเตศน์ธรรม ฝนตกน้ำไหลไฟดับตางเมืองฝาง ตกแต๊ ตกว่า ตั้งวันนั้นตี้ว่าอันตุ๊ลุงว่าอัน หลวงพ่อเปิ้นอันจะเตศน์ธรรมนี่นะ เตศน์ธรรมมันประจอนเนาะ ก็มันก็ตกมาแลงมันสองแลงแล้วนะ อ๋อ ตั้งแต่คืนนี่ไปหาบะ ว่า เปิ้นนำคาถาเข้าไปนำโลก เจ้า ง้างฟ้าลงมาดีๆ ก็ บึดก็จะตกอยู่ก่ะ ตังตุ๊ลุงเขาตกก่อเจ้า บ่มีนะ แต่บึดถ้าข้ามดอยโหดโหมาละ มาต๋ามเสียง บึดถ้ามา เจ้า บึดไปแล้วเตรียมพร้อมเลย นั่นแหละ ขอบคุณแม่ปราณีนักๆ เน่อ เจ้า เจ้า แม่มาวขี้เหล็ก จากเมืองฝางเนาะ สาธุ สาธุ ป้อน้อยบุญปั๋นเนาะ ฟังกั๋นก่อ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ้าว แม่เอื้องไพร ดูจากเมืองฝางมาบ้านโฮ่งไปดำแล้ว ดงฤๅษี โดดมาละปูนไม่รอด เจ้า ฟังตุ๊ลุงเอ้ย ตื่นมาก็ได้ยินธรรมะ นั่นก่ะ โทรไปหาได้ใดเอ้ยเนาะ ต้องขอบคุณตางสถานีเปิ้นแต๊ๆ สถานีเปิ้นนะ เพลงก็ม่วนว่าเปิ้นว่า เจ้า ธรรมะเข้าถึงจองถึงบ้านตั้งแต่ โอ้ย ตี 2 ตี 3 แล้วเนาะ แม่น แม่น แต๊ก่ะ โอ้ย ดีนะบุญนะ ตุ๊ลุงก็ตึงปิ้นหลับปิ้นนอนในกาแฟกิ๋นในซองนึ่งก็ สั่งท้าแล้วนี่ เจ้า อัน 98 นี่นะ 98 เนี่ย .75 ก่ะ 98.75 เน่อ มันได้ยินก็ตอนเมื่อเจ๊าเจ้า นั่นก่ะ นั่นก่ะ อันเปิ้นจะปรับปรุงอยู่วันตี้ 1 นี่ก็ฮู้เรื่องกั๋นเนาะ เปิ้นก็แป๋งตวยไป ตั้งแต่ 6 โมงไปนี่มันบ่ชัดนะตุ๊ลุง มันจราจร คลื่นตางจราจรจุนกั๋น โอ้ แม่นไหม เจ้า เป๋นหยัง อดเนาะ ได้ฟังเมื่อเจ๊า ได้ฟังเมื่อเจ๊าก็ดีแล้ว นั่นก่ะ นั่นก่ะ เจ้า จ้า เจ้า ไหว้สาเจ้า โอ้ ขอบคุณแม่เอื้องไพร ชัยยอง ดงฤๅษีเน่อ อันนี้นะ พวกโตเปิ้นสวดเก่ง ธรรมจักรนี่บ่ต้องดูหนังสือแล้วนะ อยู่ในปุ๋มมันหมดอะ เจริญปอน ขอเป๋นสายสุดท้าย เจ้า อันนี้ปี้น้องตางปู๊นก้า สันพระเจ้าแดงอะ เจ้า แม่สุภลักษณ์ ก็โทรตลอด ติดก็หลุด ติดก็หลุด หายน่ะ หาย